शारोन देश का गुलाब है, तराइयों में का शोषण నా హృదయపూర్వక వందనాలు తెలియజేస్తున్నాను. ప్రభుకు మహానామములో ధన్యవాదాలు గౌరవ ହେଉ దేవుని గొప్ప నామములో మహిమ స్తుతి కలుగును గాక. ଏହି ଏକ ଦିବସୀୟ ବା ଏକ ଅଧିବେଶନ ସେବା କାର୍ଯ୍ୟରେ ପ୍ରଭୁ ଆମମାନଙ୍କୁ ସୁଯୋଗ ଦେଇଛନ୍ତି. ఇటువంటి కూడికలో మనం దేవుని సేవించడానికి దేవుడు చక్కటి అవకాశం మాకు ఇచ్చేవారు. ఆమెମାନେ క్రిస్మస్ ର ଋତୁ ବା సీజన్ ରେ ଅଛୁ. మనం క్రిస్మస్ ఒక వాతావరణం లేదా దాని కాలంలో మనం ఉన్నాం. ସମୁଦାୟ ବିଶ୍ୱରେ ଲୋକେ ଏହି ମାସ ଡିସେମ୍ବର ମାସକୁ କ୍ରିସମସ ର ମାସ ଭାବରେ ବିଶେଷ କରି ଖ୍ରୀଷ୍ଟିଆନ ଭାଇ ଭଉଣୀ ମାନେ ପାଳନ କରନ୍ତି. భూలోకములో ఉన్న ప్రజలందరూ ఈ డిసెంబర్ నెలకి అనగా ప్రత్యేకంగా క్రైస్తవులు సహోదరి సహోదరులు ఈ నెలకి క్రిస్మస్ ఒక నెల అని ప్రకటిస్తూ ఉంటారు, పాటిస్తారు. ସେହିପରି ଏକ ପରିବେଶ ମଧ୍ୟରେ ଏହି ସ୍ଥାନରେ ମଧ୍ୟ ଏକ ସେଲିବ୍ରେସନ ରଖାଯାଇଛି. అటువంటి పరిస్థితుల్లో కూడా అటువంటి వాతావరణంలో కూడా మనము కూడా ఈ రోజు ఈ కూడికను కూడా ఏర్పాటు చేయబడి ఉన్నది. ମାନେ ସାଜସଜା ସବୁ ଦେଖି କ୍ରିସମସ ର ଅନୁଭବ କରୁଛୁ. ఈ అలంకరణ ఇదంతా చూస్తూ కూడా మన క్రిస్మస్ పండుగ ఒక అనుభూతిలోకి మనం వెళ్తూనే ఉన్నాం. ప్రభుଙ୍କ ଲୋକମାନେ ଆମ୍ଭେମାନେ ଅନେକ ତାରା ଏଠାରେ ଦେଖୁଛୁ. దేవుని వారులాగా మనం ఇక్కడ ఎన్నో నక్షత్రములు చూస్తూ ఉన్నాం. ଆଉ ଏହି ତାରା ଏଠାରେ ଝୁଲା ଯିବାର ଅର୍ଥ ହେଉଛି ଯୀଶୁଙ୍କ ଜନ୍ମ ସମୟରେ ଗୋଟିଏ ତାରା ଆକାଶରେ ଉଦିତ ହୋଇଥିଲା. దేవాలయం లోపల ఈ నక్షత్రమును వేడించుట మనం చూస్తున్నాము. దీనికి అర్థం ఏంటంటే యేసుక్రీస్తు ప్రభు వారు పుట్టిన దినాన ఒక నక్షత్రము ఆకాశంలో వెలిసింది. ଆଜିର ଧ୍ୟାନର ବିଷୟ ହେଉଛି ଯାକୋବଙ୍କ ତାରା. ఈ రోజు ధ్యానాంశం ఏమనగా యాకోబు ఒక నక్షత్రమును. బైబిల్ ଧର୍ମଶାସ୍ତ୍ର ଗଣନା ପୁସ୍ତକ 24 ଅଧ୍ୟାୟର 17 ପଦରେ ଆମେ ତାହା ଦେଖିପାରୁ. బైబిల్ గ్రంథంలో సంఖ్యాకాండమును 24వ అధ్యాయం 17వ వచనం. ମୁଁ ତାହାଙ୍କୁ ଦେଖୁଅଛି ମାତ୍ର ସେ ବର୍ତ୍ତମାନ ନୁହନ୍ତି, ମୁଁ ତାହାଙ୍କର ଦର୍ଶନ ପାଉଅଛି ମାତ୍ର ସେ ନିକଟବର୍ତ୍ତୀ ନୁହନ୍ତି. ଯାକୁବ ଠାରୁ ଏକ ତାରା ଉଦିତ ହେବ ଓ ଇସ୍ରାଏଲ ଠାରୁ ଏକ ରାଜଦଣ୍ଡ ଉତ୍ଥିତ ହେବ. ତାହା ମୋଆବର ପାର୍ଶ୍ୱଭେଦ କରିବ ଓ କଳହର ସମସ୍ତ ସନ୍ତାନକୁ ଚୂର୍ଣ୍ଣ କରିବ. ఆయన చూచుచున్న దాని ప్రస్తుతమును ఉన్నట్టు కాదు, ఆయన చూచుచున్న దాని సమీపంలో ఉన్నట్టు కాదు. నక్షత్రము యాకోబులో ఉదయించును, రాజదండము ఇశ్రాయేలు నుండి లేచును. అది మోయాబు ప్రాంతమును కొట్టును, కలహ వీరులందరినీ నాశనము చేయును. ଯାକୋବଙ୍କ ଠାରୁ ଏକ ତାରା ଉଦିତ ହେବ ବୋଲି ଲେଖାଅଛି. ఇక్కడ చదువుకున్న అంశంలో యాకోబు నుండి ఒక నక్షత్రమును వెలుసును అని రాయబడి ఉన్నది. విలియం భవిష్యద్వక్త ଏହି କଥାକୁ କହୁଛନ୍ତି. విలియం ఒక ప్రవక్తను ఈ యొక్క ప్రవచన వాక్యము ప్రకటిస్తున్నారు. 22, 23, 24 ଅଧ୍ୟାୟରେ ଇସ୍ରାଏଲ ସମ୍ବନ୍ଧରେ ସେ ଅନେକ କଥା କହିବାର ଆମେ ଦେଖୁଛୁ. ఈ 22 నుంచి 25 వరకు ఇశ్రాయేలు గురించి ప్రకటించినటువంటి ప్రవచన గురించి మనం చూడగలుగుతున్నాం. ଅନେକ କଥା କହୁ କହୁ ସେ ଯାକୋବଙ୍କ ଠାରୁ ଏକ ତାରା ଉଦିତ ହେବ ବୋଲି କହିଲେ. ఆయన ఎన్నో మాటలు చెప్తూ కూడా ఆయన యాకోబు నుండి ఒక నక్షత్రం వెలుసును అని కూడా చెప్పడం అయింది. ଆଉ ସେ ତାରା କଣ କର୍ମ କରିବ ତାହା ସେ ତଳେ ବର୍ଣ୍ଣନା କରୁଛନ୍ତି. ఆ నక్షత్రమును చేయవలసిన పని ఏమిటో ఆ క్రిందకి మనం చదివినట్లయితే మనకి తెలుస్తూ ఉన్నాయి. ଲେଖା ଅଛି ତାହା ମୋଆବର ପାର୍ଶ୍ୱକୁ ଭେଦ କରିବ, అది మోయాబు ప్రాంతానికి భేదము చేయను, କଳହର ସମସ୍ତ ସନ୍ତାନକୁ ଚୂର୍ଣ୍ଣ କରିବ. కలహానికి సంబంధించిన కుమారునికి నాశనము చేయను. ଏକ ତାରା ఈ ప్రకారం మోయాబର ପାର୍ଶ୍ୱକୁ ଭେଦ କରିବ. ఏమి ఒక నక్షత్రమును మోయాబు పరిస్థితి
సమస్తానికి ఏ విధంగా భేదము కలిగి एक तारा की प्रकारे कलहर संतान को चूर्ण करी ఒక నక్షత్రమును కలహానికి చెందినటువంటి ఒక గోత్రానికి ఏ విధంగా నశింప చేయను प्रिय ईश्वर लोक माने దేవుని వారులారా यह साधारण तारा नुहे ఇది సాధారణమైన నక్షత్రము కాదు यह अनेक को चूर्ण करिवार ఈ तारा నక్షత్రం అనేక మందికి నశింప చేసినటువంటి నక్షత్రము এই তারারে শক্তি আছে అనగా ఈ నక్షత్రములో శక్తి ఉన్నాయి এই তারারে মহান শক্তি নিহিত আছে ఈ యొక్క నక్షత్రములో అద్భుతమైన శక్తి ఉన్నాయి ভেদ করিবার শক্তি దీని భేదము చేసే శక్తి আও চূর্ণ করিবার শক্তি ఇది నశింపు చేసినటువంటి ఒక శక్తి আও রাজত্ব করিবার শক্তি আছে ఇది శాసించే ఒక శక్తి আও এ তারার নাম হেউছি ఈ యొక్క నక్షత్రం యొక్క పేరేమనగా বড় আশ্চর্য লাগে শুনিলা বেড়কু ఆ మాటలు వింటే చాలా ఆశ్చర్యం అనిపిస్తుంది যাকুবঙ্গ তারা ఈ నక్షత్రము యాకోబు యొక్క నక్షత్రము কাহিকি কুহাগলা যাকুবঙ্গ তারা ఎందుకు యాకోబు యొక్క నక్షత్రం అని చెప్పబడింది প্রভু যিশুকু অনেক মহান মহান লোকଙ୍କର সহিত সম্পর্ক রে ডকা যাইছে యేసుక్రీస్తు ప్రభు వారికి గొప్ప గొప్ప వారికి సంబంధముగా చేయబడి పిలువబడి ఉన్నారు যিশুকু যাকুবঙ্গ তারা বলি কুহাগলা యేసు ప్రభు వారికి యాకోబు యొక్క నక్షత్రం అని పిలువబడ్డారు যিশুকু দাউদঙ্গ মূল বলি কুহাগলা యేసు ప్రభుకి దావీదు యొక్క మూలము అని పిలువబడ్డారు যিশুকু అబ్రహామଙ୍କ সন্তান বলি কুহাগলা యేసు ప్రభు వారికి అబ్రహాము కుమారుడు అని పిలువబడ్డాడు কাহিকি এতে মহান পরমেশ্বর ఎందుకు ఇంత గొప్ప దేవుడు କିଛି ଲୋକମାନଙ୍କ ସହିତ ନିଜକୁ ଯୋଡ଼ିକି ଡକାସିବାକୁ ଭଲ ପାଇଲେ కొంతమంది యొక్కతో వారి పేరులో పిలువబడ్డానికి ఆయన ఇష్టపడ్డారు ସେଇ ଲୋକମାନଙ୍କ ସହିତ ନିଜ ନାଁକୁ ସେ ଯୋଡ଼ିଦେଲେ అటువంటి ప్రజలకి తన పేరును ఆయన కలుపుకున్నాడు ଯାକୁବଙ୍କ ତାରା యాకోబు ఒక నక్షత్రము ପ୍ରଭୁଙ୍କ ଲୋକମାନେ କେତେବେଳେ ଯୀଶୁଙ୍କୁ ଯାକୁବଙ୍କ ତାରା ବୋଲି କୁହାଗଲା ఎప్పుడు యాకోబు నక్షత్రము అని యేసు ప్రభువు గురించి చెప్పబడింది ଏହା କେଉଁ ଯାକୁବଙ୍କର ପାଇଁ ବୋଲି କୁହାଯାଉଛି ఏ యాకోబు గురించి ఇది చెప్పబడుతూనే ఉన్నాయి ବାଇବଲରେ ଅନେକ ଯାକୁବ ଅଛନ୍ତି బైబిల్లో అనేక మంది యాకోబులు ఉన్నారు ମରିୟମଙ୍କ ଶ୍ୱଶୁର ମଧ୍ୟ ଜଣେ ଯାକୁବ ଥିଲେ మరియా ఒక మామయ్య కూడా యాకోబు ଯୀଶୁଙ୍କର ଭାଇ ମଧ୍ୟ ଜଣେ ଯାକୁବ ଥିଲେ యేసు ప్రభు యొక్క సహోదరుడైన వాడు కూడా యాకోబు ଇସାକଙ୍କର ପୁଅ ଗୋଟିଏ ଯାକୁବ ఇసాకు కుమారుడుగా యాకోబు ఉన్నాడు ଜେବଦୀଙ୍କ ପୁତ୍ର ଗୋଟିଏ ଯାକୁବ జబదీ యొక్క కుమారుడికి యాకోబు అనేవాడు এই প্রকারে 4-5 ଯାକୁବ କଥା ఈ విధముగా 4-5 పేరు కలిగిన వ్యక్తులు ఉన్నారు ତେଣୁକରି ଏଠାରେ ଯେଉଁ ଯାକୁବଙ୍କ ନାଁ ନିଆଯାଉଛି కానీ ఈ చుట్ట ఏ యాకోబుకి అయితే చెప్పబడుతున్నదో এই ଯାକୁବ ସାଧାରଣ ବ୍ୟକ୍ତି ନୁହଁ ఈ యాకోబు సాధారణ వ్యక్తి కాదు ସେଇ ଯାକୁବ ଯିଏକି ଯୀଶୁଙ୍କୁ ପରମେଶ୍ୱରଙ୍କୁ ଦିନେ ଯୁଦ୍ଧରେ ହରାଇ ପାରିଛନ୍ତି ఏ యాకోబు అయితే ఒక దినాన్ని దేవునితో పాటు పోరాడి గెలిచి ఉన్నాడు এই ଯାକୁବ ఈ యాకోబు ଲାବଣଙ୍କ ଘରେ ରହିବା ଦ୍ୱାରା ଲାବଣ ଆଶୀର୍ବାଦ ପାଇଛି లాభను ఇంటిలో ఉండేటప్పుడు లాభను యాకోబుల దీవింపబడి ఉన్నాడు এই ଯାକୁବ ପରମେଶ୍ୱରଙ୍କ ଦ୍ୱାରା నిశుక్తి ప్రాప్త అవుతుంది ఈ యాకోబు దేవుని మూలముగా ఏర్పరచబడినటువంటి వాడు এই যাকুব পরমেশ্বরଙ୍କ দ্বারা আশীর্বাদ প্রাপ্ত అవుతుంది ఈ యాకోబు దేవుని వల్ల దీవింపబడినటువంటి వాడు এই যাকুবକୁ পরমেশ্বর বহু গুণରେ বহু বংশ ହେବାକୁ ଦେଇଛନ୍ତି ఈ యాకోబు ఆ దేవుడు ఆయనకి ప్రజలు ఎక్కువగా వర్తింపడానికి ଆଉ చేస్తున్నాడు ଯାକୁବ ସମୁଦ୍ରରେ ପରମେଶ୍ୱର କହନ୍ତି యాకోబును బట్టి దేవుడిని యెహోవా అంటున్నాడు ତାହା ପାଇଁ କୌଣସି ଗଣକଥା କାମ କରିବ ନାହିଁ ఆయన గురించి ఏ వర్తింపు మాటలు చాలదు କୌଣସି ଗୁଣି ଗାରୁଡ଼ି ତନ୍ତ୍ର ମନ୍ତ୍ର ତା ବିରୁଦ୍ଧରେ ସାର୍ଥକ ହେବ ନାହିଁ ఆయన గురించి ఎటువంటి చిల్లకి కాని పని అయినా దెయ్యాల పని అయినా సరే ఆయనకి ఏ మాత్రము తాకదు ପ୍ରଭୁଙ୍କ ଲୋକମାନେ ଯାକୁବ ଇସ୍ରାଏଲ ମଧ୍ୟରେ ଗୋଟିଏ ପାର୍ଥକ୍ୟ ଅଛି యాకోబు ఇశ్రాయేలు మధ్యన ఒక వ్యత్యాసం ఉన్నది ଯାକୁବ ଏକ ବ୍ୟକ୍ତି ଅଟେ యాకోబు ఒక వ్యక్తి అయి ఉన్నాడు ଇସ୍ରାଏଲ ଗୋଟିଏ ଦେଶ ଅଟେ ఇశ్రాయేలు ఒక దేశమై ఉన్నది
ଯାକୋବ ଏକ ସଂଘର୍ଷକାରୀ ବ୍ୟକ୍ତି ଅଟେ। యాకోబు ఒక యుద్ధవీరుడుగా ఉంటాడు. ଇସ୍ରାଏଲ ଏକ ବିଜୟୀ ବ୍ୟକ୍ତି ଅଟେ। అనగా ఇశ్రాయేలు ఒక విజేత పొందినటువంటి వాడు. ଯାକୋବ ମିଶ୍ର ଦେଶରେ ପ୍ରବେଶ କଲା। యాకోబు ఐగుప్తు దేశంలో ప్రవేశించాడు. କିନ୍ତୁ ଇସ୍ରାଏଲ ମିଶ୍ରରୁ ବାହାରିଲେ। కానీ ఇశ్రాయేలు ప్రజలు ఐగుప్తు దేశంలో ଯାକୋବ ଭାବରେ ପ୍ରବେଶ କଲେ యాకోబు ప్రకారంగా ఆయన ప్రవేశించాడు. କିନ୍ତୁ ଇସ୍ରାଏଲ ହେଇକି ସେମାନେ ବାହାରିଲେ। కానీ అక్కడ నుండి ఇశ్రాయేలు గోత్రముగా ఆయన బయటికి వచ్చాడు. ପରମେଶ୍ୱର ଯାକୋବକୁ ଯେତେବେଳେ ଆଶୀର୍ବାଦ କଲେ దేవుడైన యెహోవా ఎప్పుడైతే యాకోబుని దీవించాడు ଆଉ ସେ ଯାକୋବ ହେଇକି ରହିଲେ ନାହିଁ। ఆయన యాకోబుగా ఉండిపోలేదు. ସେ ଏକ ହେଇ ରହିଲେ ନାହିଁ। ఆయన ఒక ఒంటరిగా ସେ ఉండలేదు. ବହୁ ଗୁଣିତ ହେଲେ। ఆయన విస్తరింపబడ్డాడు. କିନ୍ତୁ ଯୀଶୁକୁ ଯାକୋବଙ୍କ ତାରା ବୋଲି କୁହାଯାଉଛି। కానీ యేసు ప్రభువుకి యాకోబు ఒక నక్షత్రమని చెప్పబడుతుంది. ଇସ୍ରାଏଲର ତାରା ବୋଲି କୁହାଯାଉଛି। ఇశ్రాయేలు ఒక నక్షత్రమని చెప్పబడటం లేదు. ଏହାର ଅର୍ଥ କଣ ଅଟେ? దీని అర్థం భావం ఏమిటి? ଯାକୋବ ଈଶ୍ୱରଙ୍କ ସହିତ ଯୁଦ୍ଧ କରିଛନ୍ତି। యాకోబు దేవునితో పాటు పోరాడి ఉన్నాడు. ଯାକୋବ ଜୟ ପାଇଥିବା ବ୍ୟକ୍ତି ଅଟନ୍ତି। యాకోబు ఒక విజేత పొందినటువంటి ఒక వ్యక్తి. ଯାକୋବଙ୍କର ଚରିତ୍ର ଉପରେ ଅନେକ କଥା କୁହାଯାଇପାରେ। యాకోబు చరిత్రను గురించి ఎన్నో భావనార్థాలు ఉన్నాయి. ଅନେକ ମଧ୍ୟରୁ ମୁଁ ଆପଣଙ୍କୁ ଦୁଇଟି କଥା କହୁଛି। అనేక విషయం ఉన్నప్పటికీ కూడా రెండు విషయాలు మాత్రమే చెప్తాను. ଯାକୋବ ଏକ ବିଜୟୀ ଖ୍ରୀଷ୍ଟିଆନ ଅଟେ। ఓ యాకోబు ఒక విజేత పొందినటువంటి ఒక క్రైస్తవుడు. ଯାକୋବକୁ କେହି ଜୟ କରିପାରିବେ ନାହିଁ। ఎవరైనా సరే యాకోబుని ఆయనకు ఓడించలేదు. ଯାକୋବକୁ କେଉଁମାନେ ଜୟ କରିପାରିବେ ନାହିଁ? ఎవరు ఏ ప్రజలు యాకోబు నుండి విజేత పొందలేదు. ସର୍ବପ୍ରଥମେ ପରମେଶ୍ୱର ଜୟ କରିପାରିବେ। మొట్టమొదటిగా దేవుడును ఆయన విజేత పొందలేదు. ଦ୍ୱିତୀୟରେ କୌଣସି ଗୁଣିଆ ତନ୍ତ୍ର ମନ୍ତ୍ର ଜୟ କରିପାରିବ ନାହିଁ। రెండవదిగా ఎటువంటి చిల్లంగి వారైనా ఎటువంటి ఆ దెయ్యాన్ని పూజించిన వారైనప్పటికీ కూడా ఆయన దగ్గర నుంచి విజయం పొందలేదు. ଯାକୋବ ఈయన యాకోబు. ଆମେ ଯଦି 32 ଅଧ୍ୟାୟରେ ଦେଖିବା ଆଦି ପୁସ୍ତକରେ ఆది కాండము 32వ అధ్యాయంలో ତାର మనం 28 ପଦରେ ఆ 28 వచనము రాయబడి ఉన్నది. ଯାକୋବ ପରମେଶ୍ୱରଙ୍କ ସହିତ ବିଜୟୀ ହେଲା। ఆ యాకోబు దేవునితో పాటు పోరాడి ସେ విజేత ଯୁଦ୍ଧ పొందాడు. କଲାବେଳେ ଯାକୋବ ଅଟେ। ఆయన యుద్ధము కొట్టేటప్పుడు యాకోబు ପରମେଶ୍ୱରଙ୍କୁ ହରାଇବା ପର୍ଯ୍ୟନ୍ତ ସେ ଯାକୋବ ଅଟେ। ఆయన దేవుని ఓడించిన వరకు యాకోబుగానే పిలువబడుతున్నాడు. ପରମେଶ୍ୱରଙ୍କୁ ପରାଜୟ କଲା ପରେ ପ୍ରଭୁ ତାକୁ ଇସ୍ରାଏଲ କଲେ। దేవుడిని యెహోవాతో ఓడించిన తరువాత ఇశ్రాయేలుగా మార్చాడు. ପ୍ରଭୁଙ୍କ ଲୋକମାନେ ତାମାନେ ବିଜୟୀ ଯାକୋବଙ୍କ ତାରା ସେ ଅଟନ୍ତି। దేవుని ప్రజలారా ఇప్పుడు అలాగైతే విజేత పొందినటువంటి యాకోబుకి నక్షత్రమై ఉన్నాడు. ତାମାନେ ଯାକୋବ ଏକ ବିଜୟୀ ବ୍ୟକ୍ତି ଈଶ୍ୱରଙ୍କ ଉପରେ ବିଜୟୀ। అనగా యాకోబు ఒక విజేత పొందినవాడు. దేవునితో పాటు పోరాడి విజేత పొందినవాడు. ଯାକୋବ ଗୁଣିଆ ଉପରେ ବିଜୟ। అలాగే చిన్న పని కార్యాలలో కూడా ఆయన విజేత పొందినవాడు. କରୁଣା ପୁସ୍ତକ ତାହାର 23 ଅଧ୍ୟାୟର 23 ପଦରେ సంఖ్యాకాండములో 23 అధ్యాయము 23 వచనం రాయబడి ఉన్నది. କୁହାଗଲା ଯାକୋବ ପାଇଁ କୌଣସି ଗୁଣବତ୍ତା ନାହିଁ। యాకోబుని ఏ కార్యము ఏ బలమును విజేత పొందింది కాదు. ତାମାନେ ଯେତେ ଗୁଣିଆ ମାନେ ଆସିକି ଗୁଣି କଲେ ହେଁ ఎంతో మంది చిలంగి వాళ్ళము వచ్చేందుకు చిలంగి కార్యము చేసినా କେହି ହେଲେ ଯାକୋବକୁ ପରାଜୟ କରିପାରିବେ। ఎవరు యాకోబుని ఓడించలేకపోయారు. ଆମ ଲୋକମାନଙ୍କୁ ବେଳେ ବେଳେ କିଛି ବି ଯଦି ଅସୁବିଧା ହେଲେ ଗୁଣିଆ ପାଖକୁ ଯାଆନ୍ତି। మన వారికి కూడా కొన్ని సమయంలో కొద్దిగా జబ్బుగా బాధగా ఉంటే వేగంగా చిలంగి వాళ్ళ దగ్గరికి వెళ్తారు. ଆପଣ ଯୀଶୁ ଖ୍ରୀଷ୍ଟ ଆପଣଙ୍କ ତାରା ହେଇପାରିବେ ନାହିଁ। యేసు క్రీస్తు ప్రభువును మీ నక్షత్రముగా పిలువబడ్డాడు. ସେ ଯାକୋବଙ୍କ ତାରା ଅଟନ୍ତି। ఆయన యాకోబు ఒక నక్షత్రమై ఉన్నాడు. ବିଜୟୀ ଖ୍ରୀଷ୍ଟିଆନ ମାନଙ୍କର ସେ ତାରା ଅଟନ୍ତି। విజేత పొందినటువంటి క్రైస్తవుల యొక్క నక్షత్రము ఆయన అయి ఉన్నాడు. ଯାକୋବ ଲାବାନ ଉପରେ ଜୟ ପାଇଛନ୍ତି। యాకోబు లాబాను పైన కూడా విజేత పొందాడు. ଲାବାନ ବୋଲି କହିଲେ ସାଧାରଣ କୁଟୁମ୍ବୀୟ ମନୁଷ୍ୟ ମାନଙ୍କର କ୍ଲେଶକୁ ଜୟ କରିବା ଅଟେ। అనగా లాభం అనగా సాధారణ కుటుంబంలో ఒక సమస్యల బాధలను విజేత పొందినవాడు. ନିର୍ବିବାଦରେ ଯାକୋବ ସମସ୍ତ ସମସ୍ୟାକୁ ଜୟ କରିଛି। ప్రతి సమస్యల నుండి కూడా యాకోబును విజేత పొంది ఉన్నాడు. ତା ଶ୍ୱଶୁର ତା ବିରୁଦ୍ଧରେ କାମ କରିଛନ୍ତି। ఆయన మాయ కూడా ఆయన విరోధిగా పనిచేస్తున్నాడు. ତାଙ୍କ ନିଜର କୁଟୁମ୍ବୀୟ ଲୋକମାନେ ତା ବିରୁଦ୍ଧରେ କାମ କରିଛନ୍ତି। ఆయన సొంత కూడా కావలసిన వారు కూడా ఆయన వ్యతిరేకంగా ତା ସହିତ ସବୁ ପ୍ରକାର ଅନ୍ୟାୟ କରିଛନ୍ତି। అన్ని విధముగా ఆయనకు అన్యాయం చేస్తున్నారు. ଏ ସବୁ ପରିସ୍ଥିତିରେ ସେ କେବଳ పరమేశ్వరుని సహాయంతో ఉద్భవించాడు. ప్రతి పరిస్థితుల్లో కూడా ఎదురైనప్పటికీ కూడా దేవుని సహాయమును బట్టి విజేత పొంది ఉన్నారు. ସେ ଅନ୍ୟାୟ ବଦଳରେ ଅନ୍ୟାୟ କେବେ କରିନାହାନ୍ତି। అన్యాయము చేసిన వారికి తిరిగి ఆయన అన్యాయము చేయలేదు.
केही जबे तांको प्रति दुर्व्यवहार करिसथि से दुर्व्यवहार करिना ఎవరు ఆయనకి కఠినంగా ప్రవర్తించినా తిరిగి కఠినంగా ప్రవర్తించలేదు तांकर एही प्रकार निर्दोष जीवन सकाशु प्रभु चाहिए कि से तांकर तारा है ఇటువంటి నిష్కలంకమైన చరిత్ర మనసు కలిగిన వారు కనుక దేవుడు ఆయన నక్షత్రము అవ్వాలని కోరుకున్నాడు आमे माने कागज तारारे संतुष्ट होइछे మనము ఈ యొక్క పేపర్ యొక్క నక్షత్రము చూసి చాలా से సంతోషిస్తున్నాం आमर तारा है मात्र ఆయన మన నక్షత్రం అవ్వాలి प्रभु का नाम गौरव है దేవుని నామములో మహిమ కలుగును గాక सर्वोंग ठारू एक तारा उदित हबो యాకోబు మూలమునుడి ఒక నక్షత్రము వెలుసును आउ से तारा चूर्ण करिवो ఆ నక్షత్రమును చూర్ణించగా వెలుగుచును माने कालवरी रे प्रभु यीशु ख्रीष्ट शयतानर मस्तकକୁ चूर्ण कले అనగా యేసుక్రీస్తు ప్రభువు కలువరి శిలువలో సాతాను యొక్క తలను ఆయన కలువరి శిలువలో చితికించారు दुनिया रे अनेक प्रभु माने आसिले లోకములో అనేక మంది దేవుళ్ళు వెలుస్తూ ఉన్నారు शयतान को चूर्ण करिबा पई के आसिना ఎవరు సాతాన్ని ఆయన వెదిరించి అచ్చు అనగా నశింపజేయడానికి केवल जणे उदय हेले जे शयतानर मस्तकକୁ ఒక వ్యక్తిని మాత్రమే ఆయన ఉద్భవించారు సాతాన్ని आ ఓడించారు शयतान को अंधकार बोली कहा जाए సాతానికి అంధకారం అని పిలుచబడుతుంది आमाने आम प्रभु यीशु ख्रीष्ट आलोक दायक तारा अटंती అనగా మన యేసుక్రీస్తు ప్రభు ఎరుగి సంబంధించిన నక్షత్రమై ఉన్నాడు कलसियो 1:13 अनुसार కొలస్సీయులకు రాసిన పత్రిక మొదటి అధ్యాయం 13వ వచనములో एफिसियो 6:12 अनुसार ఎఫెసీయుల 6:12 వచనములో शयतान अंधकार अटे ఆ సాతాను అంధకారమై ఉన్నాడు आम प्रभु यीशु उज्ज्वल प्रभाती మన तारा యేసుక్రీస్తు ప్రభు ఆయన ఏకుచుకైనాడు प्रकाशित 22:16 पदरे ప్రకటన 22వ అధ్యాయం 16వ प्रभु వచనములో यीशु को उज्ज्वल प्रभाती तारा యేసు ప్రభువానికి ఆ తేజస్సు నక్షత్రం అని చెప్పబడింది एही तारा आलोकदायक तारा అనగా ఈ నక్షత్రమును వెలిగించి ఒక నక్షత్రమును एही तारार युद्ध अंधकार विरुद्ध ఈ నక్షత్రం యొక్క పని ఏమిటంటే అంధకారముతో పోరాడుట अंधकार शक्ति बोली कहिबार अर्थ होछि शयतानर शक्ति అంధకారానికి సంబంధించిన శక్తి అనగా సాతానికి సంబంధించిన సాతానకు శక్తి प्रभु लोक माने प्रभु यीशु ख्रीष्ट क्रूस रे अंधकार सहित युद्ध कला దేవుని వల్ల యేసుక్రీస్తు ప్రభువు అంధకార శక్తితో పాటు ఆయన కలువరి శిలువలో ఆయన పోరాడారు एमे आम प्रभु यीशु ख्रीष्ट साधारण तारा नहोती उज्ज्वल प्रभाती तारा అలాగైతే మన ప్రభు అయిన యేసులో మామూలు నక్షత్రము కాదు ఆయన ఎలుగుతారు माने एही तारा उज्ज्वल प्रदान करे आलोक प्रदान करे అనగా ఈ యొక్క నక్షత్రము ఎలిగించబడి ఎలుగుని ప్రకాశింపజేయును एही तारा चूर्ण करे ఈ నక్షత్రమును నాశనము చేయును భేదము చేయును बहुत कथा अछि किंतु अनुवाद रे बहुत समय चली जीवो చాలా విషయాల మీద తర్జుమాలో సమయం అయిపోతుంది काहारो पार्श्व से भेद करिवो ఆయన ఎవరు సంధిని భేదము చేయును भेद बोली कहले आघात कर डिवीजन ओके yes काहारो पार्श्व से भेद करिवो ఆయన ఎవరిని ఆయన కొట్టును मया बर पार्श्व ఆయన మోయాబునికి కొట్టును मया बोली कहले किए మోయాబులు అనగా ఎవరు मया बोली कहले असुचिता అనగా మోయాబు అనగా అపవిత్రత मयाब समुद्र रे कहिबा पाई बोली भलो लागिबो नाही మోయాబు గురించి చెప్పడానికి అంత బాగా అనిపించదు एको निस्सारु जात होइथिबा पुत्र అనగా ఒక మంతుల నుండి పుట్టినటువంటి ఒక కుమారుడు एको व्यभिचार जन्म होइथिबा అనగా వ్యభిచారం వల్ల పుట్టబడినటువంటి ఒక పిల్లలు आपण मानकु एतिकी कहिले ఇంత మాత్రం మీకు చెప్తాను मयाबर बापा जिए मयाबर अज्जा मध्यसी మోయాబు ఒక తండ్రి ఎవరు మోయాబు ఒక తాత కూడా ఆయన मयाब जहाकु बापा बोली डाके ताहाकु ही अज्जा बोली మోయాబు ఎవరికైతే తండ్రి అని పిలుస్తారో ఆ వ్యక్తికి తాత అని కూడా పిలుస్తారు माने केते खराब भावरे तार जन्म होइछि అనగా ఎంత ఎంత అపవిత్రతలో ఆ పుట్టి ఉన్నారు एको काम कथा एको निस्सार फल अटेसिए ఒక కామములో లేదంటే ఒక మంతులో పుట్టినటువంటి ఒక ఫలము एनो बाइबल रे अनेक जगह जो जगह पापर प्रभाव रे लोक माने जात हेले शयतान सेमान रूप रे प्रकाशित होइछि అందుకే ఎవరెవరైతే పాపము చేత పుట్టి ఉన్నారో వారి భావములో శాతలో ప్రకాశింపబడి ఉన్నారు दानियल को देखा गला पारस्यर अधिपति रूप रे ఆ దానియేలుకి పారస్వ ఒక రూపంలో కనిపించాడు శైతాను आ जेहिजिकल को देखा गला बाबिलोन अधिपति रूप रे
బాబిలోనుకు అధిపతిగా ఆయన కల్పించాడు. ଆଉ ଏଠାରେ ଦେଖାଯାଉଛି ବିଲିୟମକୁ ମୟାବର ରୂପରେ। ఇక్కడ బిలాముకి మోయాబు రూపంలో కనిపిస్తున్నాడు. ଲୋକମାନେ ଏମାନେ ଶୟତାନର ପ୍ରତୀକ ଅଟନ୍ତି। వీరందరూ సాతానికి సంబంధించినటువంటి వారు. ଏଣୁ ପରମେଶ୍ୱର ଏମାନଙ୍କୁ ଅଗ୍ରାହ୍ୟ କଲେ। అందుకే దేవుడు వీళ్ళందరికీ తిరస్కరించాడు. ଏଣୁ ଅଶୁଚିତାକୁ ସେ ଭେଦ କରିବାର ତାର ఆయన అపవిత్రతానికి ఆయన పుట్టినవాడు. ଦୁନିଆରେ ଅନେକ ప్రభుମାନେ ଆସିଲେ, లోకంలో అనేక మంది దేవతలు దేవుళ్ళు వెలిశారు. କିନ୍ତୁ ପାପକୁ କ୍ଷୟ କରିବାର କେବଳ ପ୍ରଭୁ ଯୀଶୁ ଜଣେ ମାତ୍ର కానీ పాపానికి జయించిన వాడు కేవలం యేసుక్రీస్తు ప్రభువును ఉద్భవించాడు. ଏଣୁ ସେ ମୟାବକୁ ଭେଦ କରିବାର ତାର అందుకే ఆయన మోయాబుకు కొట్టినటువంటి నక్షత్రమై ఉన్నాడు. ଆଉ ଅଶୁଚିତାକୁ ଜୟ କରିବାର ତାର అపవిత్రతానికి జయించినటువంటి నక్షత్రమును ସେ ଆଲୋକ ପ୍ରଦାନ କରିବାର ତାର ఆయన ఎరుగు ప్రకాశింపజేసినటువంటి నక్షత్రము. ଏଇ ତାରା ଏହି ଦିନ ମାନଙ୍କରେ ଆମମାନେ ଗିର୍ଜାଘର ସାମ୍ନାରେ, ଖ୍ରୀଷ୍ଟିଆନ ଭାଇମାନଙ୍କର ଘର ସାମ୍ନାରେ, ଗିର୍ଜାଘର ଭିତରେ ଆମେ ତାରା, କାଗଜ ତାରା, ଲାଇଟର ତାରାକୁ ଦେଖୁ। ఈ నక్షత్రమును మనము ఒక బజార్లో అమ్మబడినటువంటి నక్షత్రాలు తీసుకుని వచ్చి క్రైస్తవ ఇంట్లో గాని చర్చిలో గాని ఇటువంటి స్థలంలో మనం చూస్తుంటాం. ଆମମାନେ ସେ ତାରାକୁ ମନରେ ରଖି ତାରା ଗୁଡାକ ଟାଙ୍ଗୁଛୁ। ఆ నక్షత్రంలో జ్ఞాపకం చేసుకుంటూ ఈ కాగితంలో తయారైన నక్షత్రాలు మనం అందరూ అంటిస్తున్నాం. క్రిస్మస్ సరిଲା ପରେ ତାରାକୁ କାଢିକି ଫୋଲ୍ଡ କରିକି ପୁଣି ଷ୍ଟୋର రూమ్ରେ ଆମେ ରଖୁ। క్రిస్మస్ పండుగ అయిపోయిన తర్వాత ఈ నక్షత్రం తీసి మనం ఫోల్డ్ చేసి భద్రంగా మనం బీరువాలో పెట్టేసుకుంటాం. ଏଇ ତାରାରେ ଆଲୋକ ନାହିଁ, ఈ నక్షత్రములో ఎలుగు లేదు. କିନ୍ତୁ ଦାଉଦଙ୍କ ବଂଶର ମୂଳ ଉଜ୍ଜଳ ପ୍ରଭାତି ତାରା, ఆలోకదాయక ତାରା। కానీ దావీదు మూలముగా దావీదు గోత్రం ఉన్నట్టు వెలిసినటువంటి నక్షత్రమును ఎలిగింపబడినటువంటి నక్షత్రము। ସେ ତାରା କେଉଁଠି ଉଦୟ ହେବା ଦରକାର, ఆ నక్షత్రము ఎక్కడ అది ఎలిగింపబడాలి? ପିତର ପ୍ରେରିତ ଏହା ବହୁ ସୁନ୍ଦର ଭାବରେ କହୁଛନ୍ତି। అపొస్తలుల పేతురు చక్కగా ఈ మాట చెప్తున్నారు. ଦ୍ୱିତୀୟ ପିତର 1:19 ପଦରେ, 2 పేతురు 1:19 ଏଥିରେ ଭାବବାଣୀ ଆମମାନଙ୍କ ନିକଟରେ ଅଧିକ ଦୃଢ଼ ହୋଇଅଛି। ତୁମ୍ଭେମାନେ ତାହା ଅନ୍ଧକାରମୟ ସ୍ଥାନରେ ପ୍ରଜ୍ୱଳିତ ହେଉଥିବା ପ୍ରଦୀପ ସଦୃଶ ମନେକରି ରାତି ପାହାନ୍ତିଆ ନ ହେବା ପର୍ଯ୍ୟନ୍ତ ଓ ତୁମ୍ଭମାନଙ୍କ ହୃଦୟରେ ପ୍ରଭାତି ତାର ଉଦିତ ନ ହେବା ପର୍ଯ୍ୟନ୍ତ ତାହା ପ୍ରତି ମନୋଯୋଗ କଲେ ଭଲ ହେବ। మరియు ఇంతకంటే స్థిరమైన ప్రవచన వాక్యము మనకున్నది. తెల్లవారి వేకువచ్చుక మీ హృదయములలో ఉదయించు వరకు ఆ వాక్యం చీకటి గల చోట్లు వెలుగిచ్చి దీపమైనట్టున్నది. దాని యందు మీరు లక్ష్యించిన ఎడల మీకు మేలు। ପ୍ରଭାତି ତାରା ହୃଦୟରେ ଉଦିତ ହେବା କଥା ଏଠାରେ ଲେଖା ଅଛି। ఈ యెహోవా చుక్క హృదయములో ఉదయింపబడాలన్న విషయం రాయబడి ఉన్నది. ଆମ ପ୍ରଭୁ ଯୀଶୁଙ୍କୁ ପ୍ରଭାତି ତାରା ବୋଲି କୁହାଯାଇଅଛି। మన యేసుక్రీస్తు ప్రభువారికి యెహోవా చుక్క అని చెప్పబడి ఉన్నది. ఉజ్జଳ ପ୍ରଭାତି ତାରା, అది వెలిగింపబడినటువంటి ఒక ସାଧାରଣ ପ୍ରଭାତି ତାରା ନୁହଁ, ఇది సాధారణమైన ఒక యెహోవా చుక్క కాదు. ଆଉ ପ୍ରଭାତି ତାରା ହୃଦୟରେ ଉଦିତ ହେବା ଦରକାର। ఈ యెహోవా చుక్క హృదయములో వెలిగింపబడాలి। ପ୍ରଭୁଙ୍କ ଲୋକମାନେ ତାରାର ବ୍ୟବହାର ଦୁନିଆରେ ବହୁ ଜାଗାରେ ତାରା ଶବ୍ଦକୁ ବ୍ୟବହାର କରାଯାଏ। దేవుడి పిల్లల భూలోకములో నక్షత్రముల గురించి ఆయా చోట ఆయా భావములో ఈ నక్షత్రములు వాడబడుతున్నాయి। ଆମେ ଓଡ଼ିଆରେ ତାରା ବୋଲି କହୁ, ନକ୍ଷତ୍ର ବୋଲି କହୁ, ସିତାରା ବୋଲି କହୁ। మనము ఈ నక్షత్రం అంటాము, చుక్క అంటాము, ఈ విధంగా కొన్ని మాటలు చెప్తూనే ఉంటాం। ଆଉ କେତୁ ବୋଲି ମଧ୍ୟ କହୁ। ఇంగ్లీష్ରେ ମାତ୍ର ଗୋଟିଏ ଶବ୍ଦ ଷ୍ଟାର। మనకి తెలుగులో ఎన్ని భావాలు ఎన్ని మాటలు మనం చెప్పినా ఇంగ్లీష్ లో మాత్రం స్టార్ అని ఒక ଆମେ ତାରା ବୋଲି କହିଲେ ଏତେ ଭଲ ଲାଗେ ନାହିଁ, మనకి ఈ యొక్క నక్షత్రము చుక్క అని చెప్తే ఎంత ଷ୍ଟାର బాగుంటుంది। ବୋଲି କହିଲେ ବହୁତ ଭଲ ଲାଗେ। ఇది స్టార్ అని చెప్తే చాలా బాగుంటుంది। ଦୁନିଆରେ ଷ୍ଟାର ଶବ୍ଦର ବ୍ୟବହାର ବହୁ ଜାଗାରେ କରାଯାଏ। ఇక లోకములో స్టార్ అన్న మాటకి చాలా చోట ఇది వాడబడుతుంది। ଯୋଉମାନେ ଭଲ ଖେଳନ୍ତି ସେମାନଙ୍କୁ ସ୍ପୋର୍ଟସ ଷ୍ଟାର ବୋଲି କୁହାଯାଏ। ఎవరైతే చక్కగా ఆట ఆడుతారో వారికి ఆట ఆడిన
ఆడినటువంటి ఒక స్టార్ అంటారు. फुटबॉल रे क्रिकेट रे रेसलिंग रे जो माने भलो भलो स्पोर्ट्स पर्सन माने सेमान को स्पोर्ट्स स्टार बोली कहा जाए. ఆయా క్రీడా రంగంలో మంచిగా ఆడిన వారికి గెలిచిన వారికి అటువంటి స్టార్ అని చెప్తారు. जो माने सिनेमा दुनिया रे बहुत नाम कमेछुंदी सेमान को फिल्म स्टार बोली कहा जाए. అలాగే సినిమా రంగంలో కూడా ఎవరైతే మంచి పేరు సంపాదించి ఉన్నారో ఉన్నత స్థితిలో ఉన్నారో వారికి కూడా ఫిల్మ్ స్టార్ అంటారు. ଆଉ ଯେଉଁମାନେ ପୋଲିସ ବିଭାଗରେ ଚାକିରି କରନ୍ତି ସେମାନଙ୍କର କାର୍ଯ୍ୟର ଦକ୍ଷତା ଏବଂ ସେମାନଙ୍କର ଆଚିଭମେଣ୍ଟ ଅନୁସାରେ ସେମାନଙ୍କୁ ଗୋଟିଏ ଗୋଟିଏ ଷ୍ଟାର ଡିଗ୍ରୀ ମିଳେ ତାହା ସେମାନେ କାନ୍ଧରେ ପିନ୍ଧନ୍ତି. అలాగే పోలీస్ రంగంలో కూడా ఎవరైతే మంచిగా పోరాడినవారు మంచిగా ఉద్యోగం చేసిన వారికి కూడా వారి ప్రమోషన్ బట్టి మనకు ఒక స్టార్ ఇస్తారు. అది మన భుజంలో పెట్టుకుని ఉంటారు. ଯେଉଁମାନେ ଅନଲାଇନ ବିଜନେସ କରନ୍ତି ଅନଲାଇନରେ ଯେତେବେଳେ କୌଣସି ପ୍ରଡକ୍ଟ କୁ ଭଲ ଭାବରେ ବିକ୍ରି କରାଯାଏ ବହୁ ପରିମାଣରେ ଲୋକ କିଣନ୍ତି 1 star 2 star 3 star 4 star ଆଉ ଲାଷ୍ଟ ହଉଛି 5 star ର గ్రేడ్ మిଳେ. అయితే అలాగే ఆన్లైన్ లో ఏదైతే అమ్మబడుతుందో ఏదైతే వస్తువులు ఎక్కువగా కొంటారో ఆ దానికి కూడా మొదటి స్టార్ రెండో స్టార్ మూడో స్టార్ అలాగే 5 స్టార్ అని కూడా పేరు పెట్టబడుతుంది. ଯୋଉମାନେ ଗୋଟିଏ ଷ୍ଟାର ର ଉପାଧି ପାଇଛନ୍ତି ପୋଲିସ ବିଭାଗରେ ଛୋଟ ଅଫିସର ମାନେ ఎవరైతే పోలీసు వారికి భుజంలో ఒక స్టార్ ఉంటుందో వారు మామూలు స్టేజ్ లో ఉన్నారు. ଯୋଉମାନେ ଦୁଇଟି ଷ୍ଟାର ର ଉପାଧି ପାଇଛନ୍ତି ସେମାନେ ତାଠୁ ଟିକେ ବଡ଼. ఎవరైతే 2 స్టార్ చుక్కల వారికి భుజంలో ఉంటారో ఈ ఒక స్టార్ పొందిన వారికంటే అది కొద్ది గొప్ప. ଯୋଉମାନେ ତିନି ଗୋଟି ଷ୍ଟାର ର ପିନ୍ଧନ୍ତି ବର୍ଦି ସେମାନେ ଆସିଷ୍ଟାଣ୍ଟ ఇన్స్పెక్టర్ ఉంటుంది సబ్ ఇన్స్పెక్టర్. వారు ఎవరైతే 3 స్టార్ల భుజంలో ఉంటారో వారికి సబ్ ఇన్స్పెక్టర్ అంటారు. ମୁଁ ଅନୁସନ୍ଧାନ କଲି ଏମାନେ କାହିଁକି ଷ୍ଟାର କୁ ହିଁ ନେଲେ ଅନ୍ୟ କିଛି କାହିଁକି ନେଲେ ନାହିଁ ନିଜର ଡେସିଗ୍ନେସନ କୁ ଦେଖାଇବା ପାଇଁ. వీరు దక్షతను బట్టి వీరు స్టార్ ఎందుకు తీసుకున్నారు వేరేది ఎందుకు తీసుకోలేదని నేను దానిని గమనించాను ఆలోచించాను. ଷ୍ଟାର ର କାମ ହଉଛି ରାତି ସମୟରେ ଆଲୋକ ଦେବା. స్టార్ అనగా నక్షత్రంలో ఒక పని ఏమిటంటే రాత్రి సమయంలో వెలిగించడం. ଦୁନିଆରେ ସବୁ ପ୍ରକାର ଅଧର୍ମ ଅପରାଧ ଡକାୟତି ସବୁ ପ୍ରକାର ଭ୍ରଷ୍ଟାଚାରକୁ ସେମାନେ ସମାଧାନ କରନ୍ତି. ଏଣୁ ସେମାନଙ୍କର କର୍ମର ଦକ୍ଷତା ଅନୁସାରେ ସୈନିକ ବିଭାଗ ସେମାନଙ୍କୁ ଗୋଟିଏ ଗୋଟିଏ ଷ୍ଟାର ଗ୍ରେଡ୍ ଦିଅନ୍ତି. అలాగే లోకంలో జరిగినటువంటి నేరాలు ఘోరాలు అతిక్రమములన్నిటినీ వారు సమాధానపరిచినటువంటి వారు కనుక వారు చేసినట్టు క్రియలు బట్టి వారికి ఒక స్టార్ వారికి ఉపాధిగా ఇస్తారు. ହୋଟେଲ ମାନଙ୍କରେ ମଧ୍ୟ ଯେତେ ଭଲ ହୋଟେଲ ହେବ ସେତେ ବେଶୀ ଷ୍ଟାର ଗ୍ରେଡ୍ ଥାଏ. ఒక హోటల్ కూడా ఎంత బాగుంటుందో దానికి కూడా ఉన్నత స్థితిలో స్టార్ అని చెప్తారు. ଲୋକମାନେ ଏମାନେ କାହିଁକି ଷ୍ଟାର ଶବ୍ଦକୁ ନେଉଛନ୍ତି? ఈ లోకములో ఎందుకు ఈ స్టార్ అనే ఒక పేరు వాళ్ళు పెట్టుకుంటున్నారు? ଏହାର ଅର୍ଥ ହେଉଛି ଷ୍ଟାର ଆଲୋକ ଦିଏ. స్టార్ అనగా దీన్ని ఎరిగింపబడినటువంటిది ఎరిగించింది. ଆପଣମାନଙ୍କ ପାଇଁ ହୁଏତ ଆମ ପାଇଁ ହୁଏତ ଫିଲ୍ମ ଷ୍ଟାର ମାନେ କିଛି ଆଲୋକ ଦିଅନ୍ତି ନାହିଁ. మన నిమిత్తము మనకి ఫిలిం స్టార్ వాళ్ళు నాకు వెలుగు ఇవ్వలేదు. କିନ୍ତୁ ଯୋଉମାନେ ଦୁନିଆରେ ପାପରେ ଅଛନ୍ତି ସେମାନଙ୍କ ପାଇଁ ସେମାନେ ବହୁତ ବଡ଼ ବଡ଼ ଆଲୋକ ଦେବା ଷ୍ଟାର ଗୁଡାକ. కానీ లోకములో పాపము చేసిన వ్యక్తుల కోసం మాత్రం ఈ ఫిలిం స్టార్ వాళ్ళందరూ ఎక్కువగా వెలిగించిన వారే. କେହି କେହି ଏତେ ପାଗଳ ସେମାନଙ୍କ ପାଇଁ ଯେ ସେମାନେ ଯଦି କିଛି ମରିଗଲେ ଏମାନେ ମଧ୍ୟ ମରିଯାନ୍ତି. ఇటువంటి పిచ్చోళ్ళు ఉన్నారు అటువంటి ఒక స్టార్ చనిపోతే వీళ్ళు కూడా చనిపోయిన వాళ్ళు ఉన్నారు. କିନ୍ତୁ ଦୁନିଆରେ ଯେତେ ଷ୍ଟାର ରୁହନ୍ତୁ ନା କାହିଁକି ଏମାନେ କବରକୁ ଗଲା ପରେ ଆଉ ଆଲୋକ ଦେଇପାରନ୍ତି ନାହିଁ. ఈ లోకములో ఎన్ని స్టార్లు ఉన్నా సరే వారు సమాధికి వెళ్ళిన తర్వాత మనం వెలిగించిన శక్తి వారికి ఉండదు. କେବଳ ଜଣେ ମାତ୍ର ତାରା ସେ କବରକୁ ଗଲା ପରେ ମୃତ୍ୟୁଞ୍ଜୟ ହେଲା ପରେ ମଧ୍ୟ ଆଲୋକ ଦେଉଛନ୍ତି ଯାହାକି ସ୍ୱର୍ଗୀୟ ପବିତ୍ର ଶାଶ୍ୱତ ଆଲୋକ ଆଉ ସେ ହେଉଛନ୍ତି ଠାକୁରଙ୍କ ତାରା ଉଜ୍ଜ୍ୱଳ ପ୍ରଭାତି ତାରା. కానీ ఒకే ఒక నక్షత్రమును మరణించిన తర్వాత సమాధి చేయబడి ఆ సమాధిలో ఉండి కూడా ఆయన తిరిగి లేచి ఆయన నక్షత్రముగా పిలువబడి ఆయన వెలుగు ఇచ్చి ఆయన యాకోబు నక్షత్రముగా పిలువబడ్డారు. ଯୀଶୁ ଆଲୋକଦାୟକ ଉଜ୍ଜ୍ୱଳ ପ୍ରଭାତି ତାରା ତାଙ୍କ ଆଲୋକ ଯଦି ଆପଣଙ୍କ ହୃଦୟରେ ଉଦିତ ହୋଇନାହିଁ ଏ କାଗଜ ତାରାର ଖ୍ରୀଷ୍ଟମାସ ପାଳି କିଛି ଲାଭ ହବନି. వెలుగిచ్చే నక్షత్రం అన్న యేసుక్రీస్తు ప్రభువు యొక్క వెలుగు గాని మీ హృదయంలో లేకపోతే వెలుగు అవ్వకపోతే ఈ యొక్క కాగితం నక్షత్రం అంతా మీకు పనికి రాదు.
प्रभु को लोक माने దేవుని వారలారా आमे कैंडल तारा लाइट तारा रे संतुष्ट न हेउ మనం క్యాండిల్స్ ఆ ఒక నక్షత్రములో లైట్స్ ఒక నక్షత్రములో హృదయరే ఉదయించుంది కి ନାହିଁ ఈ ఏకో చుక్క మా హృదయములో ఉద్భవించడా లేదా ଯେଉଁ ଦିନ ପ୍ରଭୁ ଯୀଶୁ ତାରା ଭାବରେ ଆପଣଙ୍କ ହୃଦୟରେ ସାଇନି କରିବେ ఏ సమయంలో అయితే నక్షత్రముగా మీ హృదయములో ఆయన ఎరిగింపబడతాడు ସେଦିନ ଆଉ ଅନ୍ଧକାର ରହିବ ନାହିଁ ఆ ప్రకాశింపబడేటప్పుడు నీ హృదయంలో చీకటి ఉండదు ଥରେ ପାଉଲଙ୍କ ଉପରେ ଆଲୋକ ଉଦିତ ହେଲା ఒక దినమున పౌలు ఎదుట ఆ నక్షత్రములో వెలిగింపబడింది ప్రకాశింపబడింది ఉగ్రవాది ଏକ ସାଧୁରେ ପରିଣତ ହେଇଗଲେ ఆయన ఒక అపొస్తలుగా లేదా ఒక గొప్పవాడిగా మారిపోయాడు నరహత్యాకారి ఆత్మలాభకారిగా బదలిగలే ఆయన నరహంతకుడుగా ఉన్నవారు ఆత్మ రక్షించిన వారుగా మారిపోయారు ତାମାନେ ଏହି ପ୍ରଭୁ ଯୀଶୁଙ୍କର ଆଲୋକ ଯେତେବେଳେ ତାହାଙ୍କ ଉପରେ ଚମକି ଉଠିଲା అనగా ఎప్పుడైతే యేసుక్రీస్తు ప్రభువును ఒక నక్షత్రములో వెలుగు ఆయన పైన ప్రకాశింపబడిందో ତାଙ୍କ ଜୀବନର ସକଳ ଅନ୍ଧକାର ଦୂର ହେଇଗଲା ఆయన జీవితంలో సకలమైన అంధకారము దూరమైపోయింది ଏଣୁ ପ୍ରଭୁଙ୍କ ଲୋକମାନେ ତାରାଙ୍କର ଆଲୋକ ଆପଣ ପାଇଛନ୍ତି କି అందుకే ప్రియమైన దేవుని వల్ల దేవుని యొక్క వెలుగు ప్రకాశింపబడి ఉన్నదా మీ లోపల ଯଦି ପ୍ରଭୁ ଯୀଶୁଙ୍କର ଆଲୋକ ଆପଣ ପାଇନାହାନ୍ତି యేసుక్రీస్తు ప్రభువు యొక్క వెలుగు మీరు పొందకపోయినట్లయితే ଆପଣ ପ୍ରକୃତରେ ଖ୍ରୀଷ୍ଟମାସକୁ ପାଇନାହାନ୍ତି వాస్తవానికి మీరు నిజమైన క్రిస్మస్ పొందలేదు ଖ୍ରୀଷ୍ଟମାସର ତାରା ଯାକୋବଙ୍କ ତାରା ଯୀଶୁ ଅଟନ୍ତି క్రిస్మస్ నక్షత్రము యాకోబు ఒక నక్షత్రమై ఉన్నది ଯେଉଁ ତାରାକୁ ଆମେ ଟାଙ୍ଗିକି ମନେ ପକାଉଛୁ ఏ నక్షత్రం అయితే మనం చూస్తూ మనము జ్ఞాపకం చేస్తున్నాం గిరిజాఘର ଭିତରେ ଝୁଲିବା ତାରା ନୁହନ୍ତି అది దేవుని మందిరములో వేలబడిన నక్షత్రమై కాదు ସେ ଆମ ଉପରେ ଆଲୋକ ପ୍ରକାଶ କରିବା ପାଇଁ ହୃଦୟରେ ଉଦିତ ହେବାକୁ ଚାହାନ୍ତି మా లోపల ప్రకాశింపబడినటువంటి నక్షత్రముగా ఆయన కోరుకుంటున్నారు ତାଙ୍କର ଆଲୋକ ସୁସମାଚାର ଦ୍ୱାରା ପ୍ରକାଶିତ ପାଏ ଦ୍ୱିତୀୟ కొరింథీୟ 4:4 ଅନୁସାରେ ఆ 2 కొరింథీయులు 4:4 ప్రకారంగా ఆయన ఒక నక్షత్రము సువార్తలో ప్రకాశింపబడాలని కోరుకుంటున్నారు ତାଙ୍କର ଆଲୋକ ଆତ୍ମାଙ୍କ ଶକ୍ତି ଦ୍ୱାରା ପ୍ରକାଶିତ ପାଏ ଏପ୍ରିଲ 6:5-6 ଅନୁସାରେ ఇదిగో ఎబ్రి 6:5-6లో ఆయన నక్షత్రంలో హృదయంలో ప్రకాశింపబడినటువంటి నక్షత్రమై ఉన్నది ତାଙ୍କର ଆଲୋକ ତାହାଙ୍କ ଲୋକମାନଙ୍କ ଦ୍ୱାରା ପ୍ରକାଶିତ ହୁଏ ఆయన వెలుగు ఆయన ప్రజల వలన ప్రకాశింపబడినటువంటి ఒక నక్షత్రం ପାଉଲ ଭାବି ବି ନଥିଲେ పౌలు ఎప్పుడు అనుకోలేదు କି ଗୋଟିଏ ଥର ସେ ଆଲୋକକୁ ଦେଖିବେ ఒక్కసారి జీవితంలో ఆ వెలుగు చూస్తాడు 3 ଦିନ ଯାଏ ଅନ୍ଧ ହେଇକି ରହିବେ ఆ చూసిన 3 దినాల వరకు ఆయన గుడ్డివాడిగా మారిపోయాడు ଜୀବନ ନେବେ ఆయన బాప్తిసం తీసుకుంటాడు ପବିତ୍ର ଆତ୍ମାରେ ପୂର୍ଣ୍ଣ ହେବେ పరిశుద్ధ ఆత్మతో నింపబడతాడు ପ୍ରଭୁଙ୍କ ଶକ୍ତି ପାଇବେ దేవుని శక్తి పొందుకుంటాడు ଆଉ ପ୍ରଭୁଙ୍କ ସେବାର ଆହ୍ୱାନ ପାଇବେ దేవుని సేవలో ఒక పిలుపు పొందుకుంటాడు ପ୍ରଭୁଙ୍କ ସେବା నిମନ୍ତେ ବାହାରିବେ దేవుని సేవ నిమిత్తం ఆయన బయటికి వస్తాడు ଘରକର ସାକ୍ଷାତ ఒక్కసారి కలుసుకుంట ଆଲୋକ ତାହାଙ୍କ ଉପରେ ଚମକି ఆ ఏనుగు ఆయన మీద ప్రకాశింపబడింది ଏକ ଉଗ୍ରବାଦୀ ଟେରରିଷ୍ଟକୁ ନରହତ୍ୟାକାରୀକୁ ମହାନ ସାଧୁରେ ପରିଣତ କଲେ ఒక నరహంతుడికి గొప్ప దైవ సేవకుడిగా దేవుడు మార్చాడు ଆଲୋକ ଯେଉଁଠାରେ ଚମକି ଉଠେ ଅନ୍ଧକାର ରୁହେ ఎక్కడైతే ఎలుగు ప్రకాశింపబడతాదో అక్కడ చీకటి ଆପଣଙ୍କ ଜୀବନରେ ଯଦି ଅନ୍ଧକାର ଅଛି ଏ ଯାଏ ତାରା ଉଦିତ ହେଇନା మీ జీవితంలో ఇప్పటి వరకు అంధకారం ఉందండి ఇప్పటి వరకు మీరు ఆ ఎలుగు ପ୍ରଭୁଙ୍କ ప్రకాశింపబడలేదు ଲୋକମାନେ ଅନ୍ଧକାର କଣ ଅଟେ దేవుని వారలారా అంధకారం అనగా ఏమిటి ଅନ୍ଧକାର ରୋଗ ଅଟେ అంధకారం అనగా రోగమై ఉన్నది ବାଇବଲରେ ପ୍ରାୟ 10 ଗୋଟି ଅନ୍ଧକାର କଥା ଲେଖା బైబిల్లో 5 విధ భాగములు ఉన్న అంధకారం ఉన్నాయి 10 ଗୋଟି ଅନ୍ଧକାର କଥା ଲେଖା 10 భాగాలకు సంబంధించిన అంధకారాలు ఉన్నాయి ପ୍ରଥମ ଅନ୍ଧକାର ହେଉଛି ବେଦନା ଏକ ଅନ୍ଧକାର మొదటి అంధకారం ఏంటంటే వేదన కలిగించే అంధకారం ସର୍ବ ପ୍ରକାରର ସଙ୍କଟ ଦୁଃଖ କଷ୍ଟ ବେଦନାକୁ ଅନ୍ଧକାର ବୋଲି କୁହାଯାଇଛି అనగా సమస్తమైన రోగమును సమస్త వ్యాధికి అంధకారం అని చెప్పబడి ఉన్నాయి ଈଶାୟ 9:1 ପଦରେ କୁହାଯାଇଛି యెషయా మొదటి అధ్యాయం 9వ వచనం రాయబడింది 9వ అధ్యాయం మొదటి వచనం రాయబడింది ଅନ୍ଧକାର ଆବୃତ ହେଇକି ରହିବ ନାହିଁ అంధకారము చీకటిగా ఉండదు ତାହାକୁ ସଙ୍କଟର ଅନ୍ଧକାର ବୋଲି କୁହାଗଲା ହିନ୍ଦୀରେ దానికి హిందీలో ఆయన బాధ కలిగినటువంటి ఒక అంధకారం అని చెప్పబడింది କାହିଁକି ଅନ୍ଧକାର ରହିବ ନାହିଁ ఎందుకు చీకటి మరి ఉండదు କାରଣ ବାଳକ ଜନ୍ମି ଅଛନ୍ତି అనగా కుమారుడు జన్మించున్నాడు ପ୍ରଭୁଙ୍କ ଲୋକମାନେ ଆଜି ଆପଣମାନଙ୍କ ଜୀବନରେ ହୁଏତ ଅନେକ ସଙ୍କଟ ଥିବ
ఒకవేళ మీ జీవితంలో అనేకమైన బాధలు కష్టాలు ఉండొచ్చు. ସେ ଅନ୍ଧକାର କାଗଜ ତାରା ଦ୍ୱାରା ଦୂର ହେବ ନାହିଁ। ఆ యొక్క బాధలు సమస్యలు ఈ యొక్క వ్యాపన ఒక నక్షత్రం వల్ల అది తొలగిపోదు. ପ୍ରଭୁ ଯୀଶୁଙ୍କର ସାକ୍ଷାତ ହେବା ଦରକାର। అలాగే యేసు క్రీస్తు ప్రభువుతో ఒకసారి కలవాలి. ଆଉ ଗୋଟିଏ ଅନ୍ଧକାର ହଉଛି ରୋଗ। మరొక అంధకారం ఏమనగా రోగము। ଆଇବ 30 ଅଧ୍ୟାୟର 26 ପଦରେ యోబు గ్రంథము 30:26 వచనంలో ମୁଁ ଆଲୋକର ଅପେକ୍ଷା କରୁଥିଲି నేను వెలుగు కోసం కనిపెట్టిని କିନ୍ତୁ ଅନ୍ଧକାର ଆସି ପହଞ୍ଚିଲା କହିଲେ చీకటి నన్ను సమీపించిందని యోబు అంటూనే ఉన్నారు. ଆଇବ ଉନ୍ନତିର ଅପେକ୍ଷା କରୁଥିଲେ ఆయన ఉన్నత స్థితికి వెళ్ళాలని యోబు అనుకునేవాడు. ଅବନତି ଆସି ପହଞ୍ଚିଲା కానీ ఆయన నీచమైన స్థితికి దిగజారి ରୋଗ ଆସିକି ପହଞ୍ଚିଲା రోగం వచ్చి ఆయనకి అంటింది. ଘରେ ମୃତ୍ୟు ଆସିକି ପହଞ୍ଚିଲା ఇంట్లో మరణం సమీపించింది. ତାଙ୍କର ପରିବାର ପୁରା ନଷ୍ଟ ହେବା ଉପରେ ଆସିଗଲା। వారి కుటుంబం అందరూ నాశనం అవడానికి సమీపమైంది అసలు సమస్య. ଆଇବରେ ସବୁ ସମସ୍ୟାକୁ ଗୋଟିଏ ନାଁ ଦଉଛି ଅନ୍ଧକାର। ఈ ప్రతి సమస్యలన్నిటికీ యోబు పేరు పెట్టింది ఏంటంటే ఇది అంధకారము. ଯଦି କାହାରି ଘରେ ମୃତ୍ୟୁ ଆସି ପହଞ୍ଚିଛି ఆ ఇంట్లో ఎవరితో మరణం వచ్చి ఉన్నది. ଯଦି କାହାରି ବ୍ୟବସାୟ ବୁଡି ଯାଇଛି ଆୟୋବଙ୍କର ପରି యోబు వల్ల ఎవరికి వ్యాపారం మునిగిపోయి ఉన్నాయి. ଆପଣ ଅନ୍ଧକାରରେ ଅଛନ୍ତି। మీరు అంధకారంలో ఉన్నారు. ప్రభుଙ୍କ ଲୋକମାନେ ଆପଣଙ୍କ ପାଇଁ ଯୀଶୁଙ୍କର ଆବଶ୍ୟକ ଅଟେ। దేవుని వల్ల యేసు ప్రభువు మీకు అవసరమై ఉన్నాడు. ସେଇ ଉଜ୍ଜ୍ୱଳ ତାରା ଉଦିତ ହେବା ଦରକାର। ఆ వెలిగింపబడినటువంటి నక్షత్రం అవసరమై ఉన్నాడు. ଏଇ ତାରା କଣ କଲେ ହୃଦୟରେ ଉଦିତ ହେବ ఈ నక్షత్రము ఏమి చేస్తున్న హృదయంలో ప్రకాశింపబడతారు. ଆୟୁବ ପ୍ରାର୍ଥନାର ସହିତ ଅପେକ୍ଷାରେ ରହିଲେ యోబు ప్రార్థనతో పాటు కనిపెట్టేవాడు. ତାଙ୍କ ଜୀବନରୁ ଶୟତାନ ଚାଲିଗଲା ఆ జీవిత సాధనలు పారిపోయాడు. ଅମଙ୍ଗଳ ଚାଲିଗଲା ఆయన దగ్గర నుంచి దూరం ବାଣିଜ୍ୟର କ୍ଷତି ଦୂର ହେଇଗଲା ఆయన నుండి ఆ నష్టం అంతా దూరం అయిపోయింది. ରୋଗ ବ୍ୟାଧି ଦୂର ହେଇଗଲା। రోగము వ్యాధి అంతా దూరం అయిపోయింది. ଏବେ ସବୁ ଅନ୍ଧକାର ଶୟତାନ ନେଇକି ଆସିଥିଲା। ఇది అంతయు సాధన తీసుకుని వచ్చి యోబు దగ్గరికి వచ్చి ఉన్నారు. ତାମାନେ ଯେଉଁମାନେ ପ୍ରାର୍ଥନାରେ ଅପେକ୍ଷାରେ ରୁହନ୍ତି ఎంతమంది ప్రార్థనతో పాటు కనిపెడుతూ ఉంటారో ପ୍ରଭୁ ସେମାନଙ୍କ ପାଇଁ ଆଲୋକ ଉଦୟ କରିବେ। వారి నిమిత్తము దేవుడు ఆ ఎలుగు ప్రకాశింపజేస్తాడు. এই উজ্জ্বল প্রভাতি তারা আয়ুবଙ୍କ ଜୀବନରେ ଉଦୟ ହେଲା ପରି ଆପଣଙ୍କ ଜୀବନରେ ମଧ୍ୟ ఈ వెలిగింపబడినటువంటి ఒక నక్షత్రము యోబు జీవితంలో జరిగినట్టు మీ జీవితంలో ప్రకాశింపబడాలి. ଯେଉଁମାନେ ଥରେ ଆଲୋକ ପାଇଛନ୍ତି ఎవరైతే ఒకసారినే వెలిగింపబడ్డారు ఈ ପ୍ରକାର ଆଲୋକ ଅଛି ఇది ఎటువంటి ఎలుగు అయి ఉన్నది. ଯେଉଁଦିନ ଆପଣ ଆତ୍ମାର ଶକ୍ତିକୁ ଚାଖନ୍ତି ఏ దినమైతే ఆత్మకు శక్తి మీరు రుచి చూస్తారు ସେଦିନ ଅନ୍ଧକାର ଦୂର ହେଇଥାଏ। ఆ రోజు అంధకారము దూరం అయిపోతాయి. ପ୍ରଭୁଙ୍କ ଲୋକମାନେ దేవుని వాళ్ళరా ଆଲୋକ ବିନା ଆପଣ ଜୀବନରେ କେବେ ହେଲେ ଆନନ୍ଦ ପାଇପାରିବେ। ఎలుగు లేక మీ జీవితంలో ఎప్పుడు ఆనందం మీరు పొందలేరు. ଅନ୍ଧକାରର ତୃତୀୟ ସଂଜ୍ଞା ହେଉଛି అంధకారానికి ఎప్పుడు ఒక సంఖ్య ఏంటంటే ଭାଇ ଭାଇ ମଧ୍ୟରେ ଶତ୍ରୁତା। సహోదరి సహోదరుల మధ్యనే వివాదం. ପ୍ରଥମ ଯୋହନ 2 ଅଧ୍ୟାୟର 9 ପଦରେ మొదటి యోహాను 2:9 వచనములో ଯଦି କେହି ଭାଇକୁ ଘୃଣା କରେ ఎవరైతే తన సహోదరునికి ఆయన ସେ ద్వేషించారో ଅନ୍ଧକାରରେ ଅଛି। ఆయన కూడా అంధకారంలో ఉన్నాడు. ତାମାନେ ହେଟ୍ରେଡନେସ୍ ଘୃଣା ଭାବ ଅନ୍ଧକାର ଅଟେ। ఒకరికి తిరస్కరించుట హింసించుట అది కూడా సాతానికి అంధకారానికి సంబంధించింది. ଭାଇ ଭାଇ ଭିତରେ ଭଉଣୀ ଭଉଣୀ ଭିତରେ ଶାଶୁ ବୋହୂ ଭିତରେ କୁଟୁମ୍ବ ଭିତରେ ମଣ୍ଡଳୀ ଭିତରେ ଘୃଣା ଭାବ ଅଛି କିନ୍ତୁ ଲାଇଟର ତାରାଟା ଜଳୁଛି। సహోదరి సహోదరుల మధ్యన అన్నదమ్ముల మధ్యన కుటుంబం మధ్యన లేదంటే సంఘముల మధ్యన కూడా ఇటువంటి ద్వేషకరమైన ఆత్మ ఉన్నట్లయితే అది ఎలుగుకి సంబంధించింది కాదు. କେହି କାହାରିକୁ ମୁହଁ ଅନେଇବାକୁ ଭଲ ପାଆନ୍ତି ନାହିଁ। కొంతమంది ఒకరికి ముఖము చూడడానికి కూడా ఇష్టపడరు. କେହି କାହାରିକୁ ବହୁତ ଘୃଣା କରନ୍ତି। కొంతమంది కొంత వేరే వారికి చాలా ద్వేషిస్తారు. ତାମାନେ ଅନ୍ଧକାର ଅଛି ଆମ ଭିତରେ। దాని అర్థము మనలో అంధకారం ఉన్నాయి. କାଗଜ ତାରା ଦ୍ୱାରା ଆମର ଅନ୍ଧକାର ଦୂର ହେବ ନାହିଁ। ఈ కాగితం వల్ల తయారైన ఒక నక్షత్రంలో చీకటి తొలగిపోదు. ప్రభుଙ୍କ ଲୋକମାନେ ପ୍ରଭୁ ଯୀଶୁ ହୃଦୟରେ ଉଦିତ ହେବା ଦରକାର। దేవుని వారలారా యేసుక్రీస్తు ప్రభువు మా హృదయంలో వెలిగింపబడాలి. ଯଦି ସେ ଉଦିତ ହୋଇନାହାନ୍ତି ఒకవేళ ఆయన మన హృదయంలో ଯଦି ప్రకాశింపబడాలి ଆମ ଜୀବନରୁ ଘୃଣା ଦୂର ହେଲା ପରେ ଗୋଟିଏ ପରିବର୍ତ୍ତନ ଆସିନାହିଁ
మా జీవితంలో ద్వేషకరమైన మనస్సు వెళ్ళినట్లుగా మనం అనుభవించలేకపోయినట్లయితే তাহলে এ পর্যন্ত আমার হৃদয়ে তারা উদিত হয়নি। ఇప్పటి వరకు ఆ నక్షత్రము మాలో ప్రకాశింపబడలేదు। অন্ধকারের চতুর্থ সংখ্যা చీకటిది ఒక 4వ ఒక సంఖ్య। రోమియో 13 পদ రోమా 13 వచనం। সেখানে 6টি কথা কুহাগলা। అక్కడ 6 మాటలు రాయబడి ఉన్నాయి। আদর্শ কামকতা বিবাদ ঈর্ষা లోభత మత్తత ఇత్యాది ఇత్యాది। ఇక్కడ మనం చదివినట్లయితే పాపమును వ్యభిచారమును ద్వేషమును కలహమును అన్నీ ఇక్కడ రాయబడి ఉన్నది। ఏ సమ అంధకారతే ఇది అంతయు చీకటికి సంబంధించింది। ଆଜିର ଅନେକ ଈଶ୍ୱରଙ୍କୁ ଜାଣିବା ଲୋକମାନେ ମଧ୍ୟ ମଦ୍ୟପାନରେ ଆସନ୍ତି। ఈ రోజు అనేక మంది దేవుడికి తెలుసుకున్న వారు కూడా సార త్రాగడంలో మత్తుగా ఉంటున్నారు। ଭାରତରେ ଗୋଟିଏ ସର୍ଭେ ହେଲା। భారతంలో ఒక సర్వే జరిగింది। ଭାରତର ନ୍ୟାସନାଲ ନ୍ୟୁଜ ମିଡିଆ ସର୍ଭେ କଲେ భారతంలో నేషనల్ మీడియా వారు సర్వే చేశారు। ଭାରତରେ କେଉଁ ସମୟରେ ବହୁତ ମଦ୍ୟ ବିକ୍ରି ହୁଏ। భారతంలో ఏ సమయంలో ఎక్కువగా సార అమ్మబడుతుంది। ଆଉ ସେମାନେ ସର୍ଭେରେ ପାଇଲେ ଯେ ଶୀତ ଋତୁରେ ବେଶୀ ମଦ ବିକ୍ରି ହୁଏ। వారు సర్వే చేసేటప్పుడు సారా ఏ సమయంలో ఎక్కువ అమ్మబడుతుంది అని తెలుసుకున్నారంటే ఈ చలికాలంలో ఎక్కువ అమ్మబడుతుంది అని తెలుసుకున్నారు। ତାପରେ ସେମାନେ ଆହୁରି ଭଲ ଭାବରେ ଅନୁସନ୍ଧାନ କଲେ। తరువాత మరలా ఎక్కువగా వారు దానిని రీసెర్చ్ చేయడానికి ప్రయత్నం చేశారు। ଶୀତ ଋତୁର କେଉଁ ମାସରେ ବେଶୀ ମଦ ବିକ୍ରି ହୁଏ। ఈ చలికాలంలో ఏ నెలలో ఎక్కువగా సారా అమ్మబడుతుంది। ଦେଖିଲେ ଯେ ଡିସେମ୍ବର ମାସରେ ବେଶୀ। వారు సర్వే చేసేటప్పుడు డిసెంబర్ నెలలోనే ఎక్కువగా సారా అమ్మబడుతుంది। କାହିଁକି ମାନେ ମଦ ଯୋଉଠି ବିକ୍ରି ହୁଏ ତାରିଖ ସହିତ ବିଲ୍ ରେଡି ହୁଏ ତ ଅନୁଭବ ନାହିଁ। ଯୋଉମାନେ ମଦ ବିକ୍ରି କରନ୍ତି ବିଲ୍ ରେ ତାରିଖ ଥାଏ। ఎవరైతే సారా అమ్ముతారో ఆ అమ్మిన డేట్ వారు రాసుకుని ఉంటారు। तो तारीख अनुसार जब रिसर्च करागला ఆ తేదీ ప్రకారంగా ఎప్పుడైతే సర్వే చేయబడిందో केउ तारीख रे बेसी मद बिक्री है। ఏ తేదీన ఎక్కువ సారా అమ్మబడింది। डिसेंबर 24 ରୁ डिसेंबर 31 ରେ बेसी। అది అలా సర్వే చేసేటప్పుడు డిసెంబర్ 24 నుండి డిసెంబర్ 31 వరకు ये पीले ఎవరు తాగారు? आमे तो पी మనం తాగేది। वो माने पी ఇది ఎవరు తాగుతారు? जो माने क्रिसमस को मद बदल भितरे होए शिविर ఎవరైతే ఈ సారా బాటిల్ లోపల క్రిస్మస్ కి బంధించి ఉంచున్నారు। मद पी पी के సారా తాగి निज स्त्री को पिला मानु को छाड़ी की इंडिया बयस रे मरी जीवा लोक माने భార్యను పిల్లలను కుటుంబానికి విడిచిపెట్టి యవ్వన కాలంలో చనిపోయిన వాళ్ళు చాలా మంది ఉన్నారు। समुदाय पृथ्वी रे భూలోకమంతయు एमिति केउ ईश्वर अछंती ఎవరు ఎటువంటి దేవుడు ఉన్నారు जे कि मद्यपान पाप बोली ఎవరైతే సారా త్రాగుట పాపం అని చెప్పిన వాడు मद्यपान अंधकार को दूर करिबा సారా తాగినటువంటి అంధకారానికి దూరం చేయడానికి केवल जणे मात्र उदित కానీ ఒక వ్యక్తి మాత్రం ఉద్భవించాడు। केवल जणे मात्र उदित हेले కేవలం ఒక వ్యక్తినే ప్రకాశింపబడ్డాడు। मद्यतार अंधकार रहिबो ना ఈ సారా బానిసలో ఉన్న చీకటి ఉండదు। कोटी जगह रे फास्टिंग पे चलतला ఒక స్థలంలో ఉపవాసం కూడిక జరిగేది। जणे घोड़ा मसुआ ఒక వ్యక్తి చాలా పచ్చి తాగుతున్నాడు। చాలా घोड़ा घोड़ा मतलब कोई बोलनो कुछ हां పచ్చి తాగుబోతుడు। प्रेज द लॉर्ड హల్లెలూయా। बेसी मद पीबा చాలా ఎక్కువగా ఆయన సారా తాగినామని से फास्टिंग पे बसते ఒక రోజు ఆయన ఉపవాసం కూడికలో కూర్చున్నాడు। वाक्य 40 వాక్యము ప్రకటించబడుతుంది। से फास्टिंग रे किछि लोक थिले ఆ ఫాస్టింగ్ కూడికలో కొంతమంది అలా కూర్చున్నారు। से माने किछि लोक एठी अछन అంటే వాళ్ళు కూడా కొంతమంది ఉన్నారు ఇక్కడ। से फास्टिंग प्रेयर सरला को ఆ ఉపవాసం కూడిక ముగింపు అయినప్పటికీ समस्त आंख होई ప్రతి ఒక్కరు మోకరించారు। आ से दिन ताको भीतर किछि बाहर
ఆ రోజు వారి లోపల నుంచి ఏదో ఒకటి ఆత్మలో బయటికి పోయింది. ସେ କହିଲେ ତା ପରଠାରୁ ଆଉ ମୁଁ ମଦ ପିଉନି। ఆయన అన్నారు ఆ దినం నుండి మరొక రోజు నుండి ఆయన స్థానం త్రాగడం లేదన్నారు. హల్లెలూయా ହାଲେଲୁୟା ହାଲେଲୁୟା హల్లెలూయా. ଗୋଟିଏ ମହାସଭାରେ ఒక పెద్ద కుడికలో ଜଣେ ଲୋକ ఒక వ్యక్తి ସେ ଦୁଃଖର କଥା କାହାକୁ କହନ୍ତୁ ନାହିଁ, ଗୋଟେ ମଣ୍ଡଳୀର ସେ କୋଷାଧ୍ୟକ୍ଷ ଥିଲେ। చాలా బాధకర విషయం, ఎవరికి చెప్పకండి. ఆయన ఒక సంఘంలో ఒక ట్రెజరరీగా ఉన్నాడు. ସେ ପୁରା ପିଓର ମଦୁଆ। ఆయన చాలా తేటైన తాగుబోతుడు. ସେ ଗୀତ ଚାଲିଥିବା ବେଳକୁ ସେ ପରିବର୍ତ୍ତନ ହେଇଗଲା। ఆ పాటలో అక్కడ పాడేటప్పుడు ఆయన మార్పు చెందాడు. ମୁଁ ତାଙ୍କୁ କେତେ ବର୍ଷ ପରେ ଭେଟିଲି। ଛାଡ଼ିଥିଲ ଯେ ଆଉ ଷ୍ଟାର୍ଟ କଲ ନା ନାଇଁ କେବେ କରୁଛୁ? నేను కొన్ని రోజుల తర్వాత ఆయన కలిసాను. విడిచిపెట్టా మళ్ళా స్టార్ట్ చేస్తావా ఏంటి అని అడిగాను. ସେ କହିଲେ ନାଇଁ ଆମେ ଆଉ କରୁନା। ఆయన అన్నాడు కాదయ్యా మళ్ళీ చేయటలేదు. ଆମ ପ୍ରଭୁ ଯୀଶୁ ଏମିତି ଆଲୋକଦାୟକ ତାରା। మా యేసుక్రీస్తు ప్రభువు ఎటువంటి ఎలుగు ప్రకాశింపవాడైనాడు. ହାଲେଲୁୟା ପ୍ରେଜ୍ ଦ లార్డ్। హల్లెలూయా. ସେ ତାରା షైనింగ్ କରନ୍ତି। ఆ నక్షత్రము ప్రకాశింపబడును. సుసమాచార ద్వారా, ఆ సువార్త మూలముగా, వర్షిప్ ద్వారా, ఆయన స్తుతిని వలన, ఆరాధన వలన, ଆପଣଙ୍କର ପ୍ରାର୍ଥନା ଦ୍ୱାରା, మీరు చేసిన ప్రార్థన వలన, ଆତ୍ମାଙ୍କର ଶକ୍ତିର ସେବା ଦ୍ୱାରା ఆత్మ శక్తి సేవ వలన ଲୋକମାନଙ୍କ ଭିତରୁ ମଦ ପିଇବାର ନିଶାର ଅନ୍ଧକାର ଦୂର କରି మానవుడి జీవితం, మనిషి జీవితంలో సారత్రాగిన అంధకారము తొలగిపోవును. ଓଡ଼ିଶାରେ ଗୋଟିଏ ସଭାରେ ମୁଁ ଥିଲି କନ୍ଧମାଳ। ఒరిస్సాలో ఒక మీటింగ్ కందమలక్షలో ఉన్నాను. ଜଣେ ଭୟଙ୍କର ରୂପ ବିଶିଷ୍ଟ ଗୋଟେ ଲୋକ ସଭା ସରୁ ସରୁ ବେଦୀକୁ ଆସିଲେ। ఒక భయంకరంగా చూడడానికి రాక్షసులాగా ఉంటున్న ఆయన మీటింగ్ అయిపోగానే వచ్చారు. ବହୁତ ଦନ୍ତା ଲାଗୁଛି। చాలా ఆయన ఎత్తుగా ఉన్నాడు. ସେ ଜାଗାରେ ନିହାର ବର୍ଦ୍ଧନ ଆଜ୍ଞା ଆଉ ମୁଁ ଆମେ ଦୁଇ ଜଣ ବାକ୍ୟ ପାଇଁ ଯାଇଥିଲୁ। వర్ధనయ్య గారు నేను అక్కడ వాక్యం బోధించడానికి వెళ్ళి ఉన్నాను. ସଭା ସରୁ ସରୁ ସେ ଆସିଲେ। ఎప్పుడు చిక్కుడికి అయిపోగానే ఆ వ్యక్తి వచ్చారు. ସମସ୍ତେ ଲୋକ ଯାଉଛନ୍ତି, ମୁଁ କେବଳ ଅଛି, ବର୍ଦ୍ଧନ ଆଜ୍ଞା ଅଛନ୍ତି। అందరూ వెళ్ళిపోతూనే ఉన్నారు, నేను వర్ధనయ్య ఉన్నాము. ଦେଖି ଦେଖି ମତେ ଟିକେ ଚିନ୍ତା ଲାଗିଲା, ଏ ଖ୍ରୀଷ୍ଟ ବିରୋଧୀ ନା କଣ ତା ରୂପ ଦେଖି ఆయన చూడగానే క్రీస్తు విరోధిగా ఆయన కనిపిస్తూనే ఉన్నాడని అనిపించింది. ସିଧା ଆଉ କାହା ପାଖରେ ଯାଉ ବୋଲି ମୋ ମନରେ ଭାବୁଥିଲି। నా మనసులో ఆయన ఎవరి దగ్గరికి వెళ్తే బాగుంటుందని అనుకున్నాను. ତାକୁ ଦେଖିଲେ ଟିକେ ଚିନ୍ତା ଲାଗୁଛି, କଣ ଆକ୍ରମଣ କରିବ ନା କଣ? ఆయన చూడగానే ఏంటి మా మీద పడి ఏదైనా అంటారా చేస్తారా అన్నట్టు అనిపించింది. ସେ କୁଆଡ଼େ ନ ଯାଏ ମୁଁ ତାକୁ ନ ଦେଖିଲା ପରି ଅଛି। ఆయన ఎటు వెళ్ళకుండా ఆయన చూడకపోయినట్టే ఉన్నాను. ଆଉ ସେ ସିଧା ହାତ ଯୋଡ଼ିକି ମୋ ପାଖରେ ଆସିଲେ। ఆయన రెండు చేతులు జోడించి నా ఎదుట వచ్చి నిలబడ్డాడు. ବୋଧେ ହାତ ଯୋଡ଼ି నేను కూడా రెండు చేతులు చెక్కకూడదు. ఆయన ఏం చెప్పలేదు. ସେଠି କିଛି ଗୋଟେ ଅସୁବିଧା ଅଛି। ఇక్కడ అనుకున్నాను ఏదో ఇక్కడ ఇబ్బంది ఉంది, సమస్య ఉంది. କାହିଁକି ଅତି ଭକ୍ତି ଚୋର ଲକ୍ଷଣ। ఎందుకంటే భక్తికుడు అత్యంత గొప్ప భక్తికుడులో ఉన్న వాళ్ళు ఒక లక్షణం. ଭାବିଲେ ନିଶ୍ଚୟ କିଛି ଗୋଟେ ଗୋଳମାଳ କରିବାକୁ ଆସିଛି, ସଭା ସରିଲା ତ। నేను అనుకున్నాను తప్పకుండా ఏదో అల్లరి చేయడానికి నేను వచ్చి ఉన్నానని అనుకున్నాను. 2 సెకండ్ ପରେ ସେ ତା ଆଖିରୁ ଅଶ୍ରୁ ବାହାରିଲା। 2 సెకండ్లు చూడేటప్పుడు ఆయన కన్నీరు కారుతూనే ఉంది. ସେ କହିଲା, ఆయన అన్నాడు ଆଜ୍ଞା ఏమని, ମୁଁ ଆପଣଙ୍କୁ ଦେଖିନଥିଲି, నేను ఎప్పుడు నీకు చూడలేదు, ମୁଁ ଆପଣଙ୍କୁ ଜାଣି ନାହିଁ, ଶୁଣି ନାହିଁ, మీ గురించి నేను ఎప్పుడు నాకు తెలియదు, କିନ୍ତୁ నాకు తెలియలేదు. ମୋବାଇଲରେ కానీ మొబైల్లో ଆପଣଙ୍କର କେତେଟା ବାକ୍ୟ మీరు పెట్టినట్లు కొన్ని వాక్యాలు ଆଜ୍ଞା ମୁଁ ଦୁନିଆର ସବୁ ପାପ ସାରି నీ లోకంలో ఉన్న ప్రతి పాపమంతా నేను ମତେ చేస్తున్నాను. କିଏ ପରିବର୍ତ୍ତନ କରିପାରୁନଥିଲେ, నేను ఎవరు మార్చేవారు ఉండేవారు కాదు. କିନ୍ତୁ କଣ କି ସେ ବାକ୍ୟ ଶୁଣିଲା ପରେ ମୁଁ ପରିବର୍ତ୍ତନ కానీ ఏదో వాక్యం విన్న తర్వాత నా జీవితంలో మారిపోయాను. ମୁଁ ମଦ ଛାଡ଼ିଦେଲି, నేను స్థానాలను మానేశాను. ମୁଁ ନର ହତ୍ୟା କରିବା ଲୋକ, నేను హంతకుడును, నేను ମୁଁ ସବୁ ପାପ ଛାଡ଼ିଦେଲି। అన్ని పాపం విడిచిపెట్టాను. ପ୍ରଭୁଙ୍କୁ ଧନ୍ୟବାଦ ଦେଲି। నేను దేవునికి స్తుతించాను. ఈ ప్రభు ଆଜି ମଧ୍ୟ ଆଲୋକ ଦେବାର। దేవుడు ఈ రోజు కూడా ఆ ఎలుగును ప్రకాశింపజేస్తున్నాడు. ହାଲେଲୁୟା హల్లెలూయా, ହାଲେଲୁୟା। హల్లెలూయా. ମୋ କହିବାର ଅର୍ଥ କଣ? నేను చెప్పే భావం ఏమనగా ଆମ ପ୍ରଭୁ ଯୀଶୁ ଏହି ପ୍ରକାରର ଆଲୋକଦାୟକ ଉଜ୍ଜ୍ୱଳ ତାରା, మా యేసుక్రీస్తు ప్రభు ఈ విధముగా ప్రకాశింపబడినటువంటి నక్షత్రమై ସେହି ତାରାର ଆଲୋକ ଯଦି ପ୍ରକାଶିତ ହେବ, ఒకవేళ ఆ నక్షత్రంలో వెలుగు ప్రకాశింపబడితే ଆଉ ମତ ତାର ଅନ୍ଧକାର ରହିବ ନାହିଁ। మన చీకటికి సంబంధించిన మత్తుతో అయిన చీకటి ఆత్మలు ఉండదు. ଜଣେ କହିଲେ
ଆଜ୍ଞା ମତ ତାର ଅନ୍ଧକାର ରହିବ ନା କିନ୍ତୁ ମଦ ବେପାର ରହିବ। ఆయన అన్నాడు మత్తుకు సంబంధించిన అంధకారం ఉండదు కానీ మత్తు మాత్రం చాలా ఉంటది। ମଦ ବେପାର ରହିବ ଆଜ୍ଞା ସେଟା ମନା କରା ହେଇନି ତ। ఈ సార వ్యాపారం మాత్రం ఉంటది ఎందుకంటే దానికి మరి ఇబ్బందులు లేదు। ମଦ ପିଇବାଟା ଛାଡ଼ିଦେବେ ఆ సార త్రాగడం କିନ୍ତୁ ମଦ ବେପାର ଛାଡ଼ିବେ। ఆ సార త్రాగడం మానేస్తాం కానీ సార అమ్మడం మాత్రం మానము। ପ୍ରଭୁଙ୍କ ଲୋକମାନେ ଧ୍ୟାନ ଦେଇ ଶୁଣନ୍ତୁ। దేవుని వలన మనసు ఇచ్చి వినండి। ఏ పର୍ଯ୍ୟନ୍ତ ଆପଣ ଅନ୍ଧକାରରେ ଅଛନ୍ତି ఇప్పటి వరకు మీరు అంధకారంలో ఉన్నారు। ଯଦି ଆପଣଙ୍କର କାରବାରରେ ଯଦି ନିଶା ଅଛି మీ యొక్క ప్రవర్తనలో మీద ఒకవేళ మత్తు ఉందంటే ଯେହେତୁ ଆପଣ ଯଦି ମଦ ବେପାର କରୁଛନ୍ତି మీరు కూడా ఒకవేళ ఒక సార వ్యాపారం ଆଉ ଅନେକ ଲୋକଙ୍କୁ ସପ୍ଲାଏ କରୁଛନ୍ତି అనేక మందికి దాంట్లో కలుపుతున్నారంటే ବହୁତ ଲୋକ ପିଇକି ନଷ୍ଟ ହଉଛନ୍ତି అనేక మంది ఆ సరఫరాకి చనిపోతున్నారు। ପ୍ରଭୁ ତୁମଠାରୁ ହିସାବ అయితే దేవుడు మాత్రం మీకు లెక్క అడుగుతాడు। ତୁମଠାରୁ ହିସାବ దేవుడు మీకు మాత్రం లెక్క అడుగుతాడు। ଏଣୁ ଅନ୍ଧକାର ଦୂର ହେବା ଦରକାର। అందుకే అంధకారము దూరమవి తీరాలి। ଆମ ପ୍ରଭୁ ଯୀଶୁ ଉଜ୍ଜ୍ୱଳ ପ୍ରଭାତି ତାରା మా యేసుక్రీస్తు ప్రభువు ప్రకాశము కలిగినటువంటి ఒక యోగు చుక్కై ఉన్నాడు। ଗୋଟିଏ ଜାଗାରେ ఒక స్థలంలో ମଣ୍ଡଳୀର କର୍ମକର୍ତ୍ତାକୁ ମଦ ବେପାର କରୁଛି ବୋଲି ଥାନାବାଲା ନେଇଗଲେ। సంఘంలో ఉన్న నాయకులకి ఈయన సార వ్యాపారం చేస్తున్నాడని చెప్పేసి ఆ పెద్దవారికి పోలీస్ స్టేషన్ తీసుకెళ్ళిపోయి କମିଟି ଯାଇଛନ୍ତି ନାଇଁ ସେ ଆମର ମୁଖ୍ୟ ଲୋକ ଆଗେ ତାକୁ ଛାଡ଼ି అప్పుడు సంఘంలో ఉన్న కమిటీ వాళ్ళు వెళ్ళారు కాదయ్యా మా సంఘానికి పెద్దవాడు గొప్పవాడు అని చెప్పలేక ଭଲ సపోర్ଟ ଅଛି। చాలా సపోర్ట్ వెనక్కి ఉన్నారన్నమాట। ଭାବି ଦେଖନ୍ତୁ ଅନ୍ଧକାର କେମିତି ଭାବରେ ଚାଲୁଛି। చూడండి అంధకారం ఏ విధంగా పీడిస్తుందో బంధించదండి। ప్రభువుల ప్రభువా ఎతిపై దాయి kiye అలాగే దేవుడి వలన అనగా ఎవరు దానికి ఆ బాధ్యులు ଅନ୍ଧକାର ରହିବା ପାଇଁ ଦାଇ kiye ఈ అంధకారం ఉండడానికి బాధ్యులు ఎవరు? ଆମେ ଯେତେ ବେଦିରେ ବସିଛୁ ఎంతమంది మేము ఇక స్టేజ్ లో కూర్చున్నాము ଆମେ ଦାଇ। దీనికి బాధ్యులు మేము କାହିଁକି ఎందుకనగా ଆଲୋକ ଯେତିକି ପରିମାଣରେ ଜଳିବ ఎంత వరకు ఈ యొక్క వెలుగు ప్రకాశం ଅନ୍ଧକାର ସେତିକି ପରିମାଣରେ ଦୂର। అంతవరకు చీకటి దూరం అవుతాయి। ସେ କୃଷ୍ଣରେ ଉଦିତ ହେଲେ ఆయన శిలలో ప్రకాశింపబడ్డారు। ସେ ଅବଶିଷ୍ଟ କାମ ତାଙ୍କ ଲୋକମାନଙ୍କ ହାତରେ ଦେଇଦେଲେ। మిగిలిన వాటిని తన దాసుని చేతుల్లో ఆయన పెట్టాడు। ସେ ଯାକୋବଙ୍କ ତାରା ଭାବରେ ଶୟତାନର ମସ୍ତକ ଚୂର୍ଣ୍ଣ କଲେ। ఆయన యాకోబు నక్షత్రం వలె సాధారణ తలను చితికించాడు। ଆଉ ସେ କିଛି କାମ ଆମ ହାତରେ ଦେଇଦେଲେ। మరి కొన్ని పనులు మన చేతుల్లో ఆయన ଆଉ పెట్టాడు। କହିଲେ ତୁମେ ମାନେ ଜଗତର ଜ୍ୟୋତି। ఆయన నన్ను ఈ లోకానికి వెలుగు। ଆଉ ସେ ଆମ୍ଭମାନଙ୍କୁ ମଧ୍ୟ ଏକ ତାରା ବନେଇ ఆయన మనకి కూడా ఒక్కొక్క నక్షత్రముగా ఆయన తయారు చేశాడు। ହାଲେଲୁୟା। హల్లెలూయా। ପ୍ରଭୁ ଯୀଶୁ ଅନ୍ଧକାର ଦୂର କରିବାର ତାରା ଅଟନ୍ତି। ఒకవేళ యేసు ప్రభువు చీకటికి దూరము చేసిన నక్షత్రమైనట్లయితే ତାହେଲେ ତାରାର ପିଲାମାନେ କଣ ହେବେ? ఆయన పిల్లలు ఏమవుతారు? ତାରାର ପିଲାମାନେ ମଧ୍ୟ ତାରା ଅଟନ୍ତି। మనము ఆ నక్షత్రం యొక్క పిల్లలు కూడా మనమే కూడా నక్షత్రం। ଏଣୁ ଦ୍ୱିତୀୟ ତାରା ହେଉଛନ୍ତି ସେବକମାନେ। అందుకే ఈ యొక్క రెండో నక్షత్రం ఎవరనగా ପ୍ରକାଶିତ 1:16ରେ ప్రకటన మొదటి అధ్యాయం 16 ପ୍ରକାଶିତ వచనం 1:19-20ରେ ఆ ప్రకటన మొదటి 19:20లో ଦାନିଏଲ 12:3ରେ దానియేలు 12:3లో ସେବକମାନେ ହେଉଛନ୍ତି ଯୀଶୁଙ୍କ ତାରା। సేవకులందరూ యేసుక్రీస్తు ప్రభువు యొక్క నక్షత్రమై ଯଦି ఉన్నారు। ସେ ଆଲୋକ ପ୍ରଦାନ କରିବା ତାରା ଅଟନ୍ତି ఆయన ప్రకాశము కలిగినటువంటి నక్షత్రమై ఉంటే ତ ପ୍ରଭୁଙ୍କ ସେବକମାନେ ମଧ୍ୟ ଗୋଟିଏ ଗୋଟିଏ ତାରା ଅଟନ୍ତି। దేవుని సేవకులు కూడా ఒక్కొక్క నక్షత్రమై ఉన్నారు। ସେବକମାନଙ୍କର ଗୀତ ଦ୍ୱାରା ଅନ୍ଧକାର ଦୂର ହୁଏ। సేవకులు పాడిన పాటలను బట్టి ସେବକମାନଙ୍କର ପ୍ରାର୍ଥନା ଦ୍ୱାରା ଶୟତାନର ଅନ୍ଧକାର ଦୂର ହୁଏ। సేవకులు చేసిన ప్రార్థన బట్టి సాధన అంధకారంలో చీకటి ఆత్మ పారిపోతాయి। ସେବକମାନଙ୍କର ସୁସମାଚାର ପ୍ରଚାର ଦ୍ୱାରା ଲୋକମାନଙ୍କ ମନର ପାପର ପ୍ରଭାବ ଦୂର ହୁଏ। సేవకులు ప్రకటించినప్పుడు మనిషి లోపల ఉన్న పాపములంతా తొలగిపోతాయి। ଏଣୁକରି ପ୍ରଭୁଙ୍କ ଲୋକମାନେ ଯୀଶୁ ଦ୍ୱାଦଶକୁ ମନୋନୀତ କଲେ। అందుకే యేసుక్రీస్తు ప్రభువును 12 మందిగా ఏర్పరచుకున్నారు। ଏଣୁ ପ୍ରକାଶିତ 12:1-3ରେ ସେଇ ସ୍ତ୍ରୀର ମସ୍ତକରେ ଦ୍ୱାଦଶ ନକ୍ଷତ୍ର ଖଚିତ ଗୋଟିଏ ମୁକୁଟ। ఆయన అందుకే 12 మందికి ఏంటనగా ఆ స్త్రీ నక్షత్రములో ఒక ఆ ఉంచబడిన ఒక కిరీటముగా ఎంచుకున్నారు। ପରମେଶ୍ୱର ଚାହାନ୍ତି ତାହାଙ୍କର ସେବକମାନେ ତାରା ତୁଲ୍ୟ କାମ କରନ୍ତୁ। దేవుడు కోరుకునేది ఏమిటంటే తన సేవకులందరూ ఒక నక్షత్రముగా ఉద్భవించాలి। ଅର୍ଥାତ୍ ଆମ ସେବା ଦ୍ୱାରା ଅନ୍ଧକାର ଦୂର ହେବାକୁ అనగా మనము చేసిన సేవ వల్ల అంధకారము దూరం అవ్వాలి। ପ୍ରଭୁଙ୍କ ନାମର ଗୌରବ ହେଉ।
దేవుని నామములో మహిమ కలుగును గాక. ଆମେ ଅନ୍ଧକାର ଆଣିବା ଲୋକ ନା ଆମେ ଆଲୋକ ଆଣିବା? మనము చీకటి తెచ్చిన వారైనామా, ఎలుగు తెచ్చిన వారైనా ఉన్నామా? ଯୀଶୁଙ୍କ ତାରା ଆମେ ଅଟୁ। యేసుక్రీస్తు ప్రభువుకు నకేతమై ఉన్నాం. ମାଥ୍ୟୁ 2:2 ପଦରେ మత్తయి సువార్త 2 వచనములో ପଣ୍ଡିତମାନେ ତାହାଙ୍କ ତାରା ଦେଖିଲେ। జ్ఞానులు ఆయన నక్షత్రము చూచిరి। ଏହା ଦ୍ୱିତୀୟ ତାରା ଅଟେ। ఇది రెండో నక్షత్రమై ఉన్నది। এই ତାହାଙ୍କ ତାରା ବୋଲି କହିଲେ କିଏ? ఆయన నక్షత్రము అనగా ఎవరు? ତାହା ଯୀଶୁ ନୁହନ୍ତି। ఆ యేసు కాదు। ଯୀଶୁଙ୍କ ନିକଟକୁ ପଥ ଦେଖାଇବାର ତାରା। యేసుక్రీస్తు ప్రభువుల సన్నిధికి మార్గము చూపించే నక్షత్రము। ହାଲେଲୁୟା హల్లెలూయా। జోసే କହିବା ହାଲେଲୁୟା। హల్లెలూయా। এই তারা ଯୀଶୁଙ୍କ ନିକଟକୁ ନେଇକି ଆସିବ। ఈ నక్షత్రమును యేసు సమీపముకు నడిపించును। এই তারা ଯୀଶୁ ନୁହନ୍ତି। ఈ నక్షత్రము యేసు ప్రభువు కాదు। ଯୀଶୁଙ୍କ ନିକଟକୁ ପଥ ଦେଖାଇବ। కానీ యేసు సన్నిధికి సమీపముకు మార్గము ଯୀଶୁଙ୍କ ବିଷୟରେ ସଂକେତ ଦେବ। యేసు ప్రభువును గురించి అవగాహన కలిగించింది। ଯୀଶୁଙ୍କ ବିଷୟରେ ଇନଫର୍ମେସନ ଦେବ। యేసుక్రీస్తు ప్రభువును గురించి କି ప్రకటించింది। ଜଣେ ରାଜା ଅଟନ୍ତି ବୋଲି ସେ ସନ୍ଦେଶ ଦେବ। ఒక రాజు అనేసి ఆ ఒక వర్తమానము చెబుతుంది। ଆଉ ସେ ବିପଦଗାମୀ ହୋଇଥିବା ଲୋକମାନଙ୍କୁ ରାସ୍ତା ଦେଖାଇବ। త్రోవ తప్పిపోయిన వారికి సరైన మార్గము నడిపించిన వారుగా ఆయన అవుతాడు। ଏଇ ତାରାର ସେବା କଣ ମାନେ? ఈ నక్షత్రము చేయవలసిన సేవ ఏమనగా ପଣ୍ଡିତ ପରି ମହା ଜ୍ଞାନୀ ବୁଦ୍ଧିମାନ ଲୋକମାନେ ବେଳେ ବେଳେ ବାଟବଣା ହେଇଗଲେ జ్ఞానులంటే వారు కూడా ఎప్పుడైతే మార్గము త్రోవ తప్పిపోతే ଏ ତାରା ତାଙ୍କୁ ରାସ୍ତା ଦେଖାଏ। ఈ నక్షత్రం వారికి మార్గం చూపిస్తారు। ପଣ୍ଡିତ ମାନଙ୍କର ଜ୍ଞାନକୁ ସମ୍ମାନ ଦେବାକୁ ପଡିବ, ସାଲ୍ୟୁଟ ଦେବାକୁ ପଡିବ। ఈ జ్ఞానులకి కలిగిన జ్ఞానమును బట్టి వారికి సల్యూట్ కొట్టాలి, నమస్కరించాలి। କାହିଁକି ମାନେ ఎందుకనగా ଏମାନେ ବାସ୍ତବରେ ୱାଇଜ୍ ମେନ୍ ଜ୍ଞାନୀ ଲୋକ। వీరు నిజముగా చాలా చాలా జ్ఞానము కలిగినటువంటి ଗୋଟେ ତାରାକୁ ଦେଖି నక్షత్రముని చూచి ଗୋଟିଏ ରାଜା ଜନ୍ମ ହେଲା ବୋଲି ଜାଣିପାରିବେ। ఒక రాజు పుట్టినని తెలుసుకున్నారు। ଆଜିକାଲିର ଜ୍ୟୋତିଷ ମାନେ ସେମିତି ଜ୍ଞାନୀ। ఈ రోజులో ఉన్న జ్యోతిష్కులు అటువంటి జ్ఞానులు ଗୋଟେ ତାରାକୁ ଦେଖି ఒక నక్షత్రమును చూచి କେଉଁ ଦେଶରେ ରାଜା ଜନ୍ମ ହେଲା ଜାଣିପାରିବେ। ఏ దేశంలో రాజు పుట్టాడో వీళ్ళు తెలుసుకున్నారు। ଗୋଟିଏ ତାରାକୁ ଦେଖି ఒక నక్షత్రమును చూచి କେଉଁ ଜାତିର ରାଜା ଜନ୍ମ ହେଲା ଜାଣିପାରିବେ। ఏ గోత్రములో ఒక రాజు ఉద్భవించాడో తెలుసుకున్నారు। କମ ଜ୍ଞାନ ନାହିଁ ଏମାନେ। వీరికి తక్కువ జ్ఞానం కాదండి। ଏମାନେ ସବୁ ରାତିରେ ଚେଇଁଥାନ୍ତି। వీరు ప్రతి రాత్రంతా మెలుగుగా ఉంటారు। ସବୁ ରାତିରେ ଶୋଇଥାନ୍ତି। ప్రతి రాత్రంతా నిద్రపోతూనే ఉంటారు। ଏମାନଙ୍କର ଦୃଷ୍ଟି ସର୍ବଦା ଉର୍ଦ୍ଧ୍ୱ ଦୃଷ୍ଟି। వీరు ప్రతి సమయంలో వారి యొక్క ఆ దృష్టి పై వైపే ఉంటుంది। ଏମାନେ ତାରାକୁ ସବୁ ରାତିରେ ଅନୁସନ୍ଧାନ କରନ୍ତି। వీరు రాత్రంతా నక్షత్రముని వారు వెతుకు କେତେ చూచారు। ଭଲ ଗୁଣ ଏମାନେ। ఎంత మంచి గుణం। ଏମାନେ ବହୁତ ଗବେଷଣା వీరు చాలా లోతుగా వారు ఏంటంటే వెతుకుతుంటారు। ଗୋଟିଏ ମାତ୍ର ଭୁଲ। కానీ వీరిది ఒకటి తప్పు। ଏମାନେ ଅନ୍ୟ କାହାର କଥା ଶୁଣେ వీరు ఎవరి మాట వినలే। ନିଜର ବୁଦ୍ଧିରେ ଚାଲେ। సొంత జ్ఞానంలో వారు నడుస్తారు। ମଣ୍ଡଳୀରେ କେତେ ଜ୍ଞାନୀ ଲୋକ ଥାନ୍ତି। సంఘంలో కూడా కొంత ఇలాంటి జ్ఞానులు ఉంటారు। ପାଷ୍ଟର ବାବୁର କଥା ଶୁଣିବେ, పాస్టర్ గారి మాట వినరు। ସେମାନେ ଜମା ଶୁଣିବେ। వారు ఏ మాత్రం వినరు। ମୁଁ ଆପଣଙ୍କୁ କହିଦେବା ପାଇଁ ଚାହେଁ, నేను మిమ్మల్ని చెప్పాలనుకుంటున్నాను, ଆପଣ ଯେତେ ଜ୍ଞାନୀ ହୁଅନ୍ତୁ మీరు ఎంత జ్ఞానం కలిగిన వారైనా ନିଜ ସୁବିବେଚନାରେ ଆଉଜି ପଡନ୍ତୁ। మీ సొంత జ్ఞానంలో మీరు ఆధారపడకండి। ଆପଣଙ୍କୁ ଈଶ୍ୱରଙ୍କ ଲୋକମାନଙ୍କର ପରାମର୍ଶ ନେଇ ଚାଲିବାକୁ ପଡିବ। దేవుని యొక్క దైవ సేవకులు చెప్పినట్టుగా హెచ్చరికను బట్టి మీరు నడవాలి। ବେଳେବେଳେ ଆପଣ ଜ୍ଞାନୀ ହୋଇପାରନ୍ତି, ଧନୀ ହେଇପାରନ୍ତି, ଆପଣ ବଳବାନ ହେଇପାରନ୍ତି। ఒకప్పుడు మీరు బలవంతులు కావచ్చు, జ్ఞానం కలిగిన వారు కావచ్చు, అతి కలిగిన వారు ନିଜ కావచ్చు। ଜ୍ଞାନ ବଳରେ, ନିଜ ଧନ ବଳରେ, ନିଜ ବଳ ବଳରେ ଆପଣ ବହୁତ କିଛି କରିବାକୁ ଚାହିଁବେ। మీ బలములో, మీ జ్ఞానములో, మీ యొక్క ధనములో అన్ని చేయగలగడానికి କିନ୍ତୁ ప్రయత్నం ଆପଣ చేస్తారు। ଯୀଶୁଙ୍କ ନିକଟକୁ ଆସିବା ପାଇଁ ହେଲେ కానీ యేసు సన్నిధికి రావడానికి ଯେଉଁ ତାରାମାନଙ୍କୁ ମଣ୍ଡଳୀରେ ପ୍ରଭୁ ରଖିଛନ୍ତି ఏ నక్షత్రములనైతే సంఘములైన వచ్చి ఉన్నాడు, ସେମାନଙ୍କୁ ଆଗରେ ରଖି ତାଙ୍କ ପଛରେ ଚାଲ। ఆ నక్షత్రములకి వెలుగులో ఉంచి మీరు వెనక్కి నడవాలి। କେହି କେହି ପାଷ୍ଟର ମାନଙ୍କର ପରାମର୍ଶ ନେବେ।
కొంతమంది భాషలు చెప్పే సలహా తీసుకోరు. అమ్మర జ్ఞానం అమ్మర బలం అమ్మే జహా కహిబు తహా మాకు బలం ఉంది, మాకు జ్ఞానం ఉంది, మాకు డబ్బులు ఉంది, మా ఇష్టం మేము నడుస్తామంటారు. ప్రభువుకు లోకమనే అప్పుడు చెతే జ్ఞాని ధని బుద్ధిమాన్ హెంతున దేవుని వారు ఎంత జ్ఞానం కలిగిన వారైనా ఎంత డబ్బు కలిగిన వారైనా పండిత మనలో కొరి బుద్ధిరే జాంతున్నారు. మీరు ఈ యొక్క జ్ఞానం వల్లే మాత్రమే ఏమని తారలో పచ్చరే పచ్చరే గోలే నై మీరు నక్షత్రము వెనక వెనక వదలలేకపోయారు. ఏమని నిజ బుద్ధిరే గోలే సొంత జ్ఞానములైన వెళ్ళడం ఆవు ఎక్కడే జాయి పహంచిలే ఎక్కడికి వెళ్ళి వీళ్ళు చేరారు? హెరోదు దగ్గరికి వెళ్ళారు. तारा कौन हेरोदो को घर को नहीं किछि ఏంటి నక్షత్రము హెరోదు కోటకు తీసుకువెళ్తాయా? आपण निज बलरे बुद्धि रे केबे हेले सेवारे किछि करियो మీ సొంత బలములో సొంత జ్ఞానముతో సేవ మీరు చేయలేరు. दाऊद थरे से भूल దావీదు అట్లయినా తప్పు చేశాడు. पावर अछि నాకు శక్తి ఉంది అని ओह 30-32,000 लोग डकैत ఆయన 32,000 ओ बिना वाद्य करो ताल धरि तुमे गीत गाइबो మీరు పాటలు పాడు తమ్ముడుతో సితార్తో పాడు नुआ सबडरे सिंधु को रखा दिबो ఆ ఒక పుత్రక బండిలో ఆ ఒక మందసం ఉంచబడి आओ अहियो ताकु चलेबो आगे అప్పుడు అయ్యా అన్న వాడు ముందుగా కనిపిస్తాడు. बसो बसिबो ఊషో అన్నవాడు కూర్చుంటాడు. एरा कोन पार्लियामेंट बोल भाबो ఇది పార్లమెంట్ అనుకున్నారా? सदा प्रभु को सिंधु को नेबा माई దేవుని యొక్క మందసము తీసుకుని వెళ్ళడానికి राज्य को मानकर परामर्श అది యాజకుల ఒక మాట ఉండాలి. गहिरे को प्रवृत्ति हुई అలా వినకపోయినప్పుడు అక్కడ ఒక మరణం జరిగింది. ఎందుకు? निज ज्ञान रे सेवा हुई సొంత జ్ఞానంలో సేవ జరగదు. बहुत किछि आपको भलो लागिबो చాలా మీకు బాగా అనిపిస్తారు. बहुत किछि भलो लागिबो మీకు బాగా అనిపిస్తే आजिकली बहुत किछि सेवा रे चाली ఈ రోజు అనేక సేవలు జరుగుతున్నాయి. जानु जोटा भलो सेटा कोछु ఎవరికి ఏది నచ్చుతుందో అది చేస్తున్నారు. किंतु ईश्वर को वाक्य को सुनंदु కానీ దేవుని యొక్క వాక్యం వినండి. तारारो पछरे पछरे चालिबे నక్షత్రము వెంటనే వెంటాలని नहिले हेरोद घरे जाई पहुंच వెంటాడకపోతే హెరోదు ఒక ఇంటికి వెళ్ళిపోతాడు. हेरोद घरे पहुंचले समस्या कोन हैला హెరోదు దగ్గరికి వెళ్తే సమస్య ఏమైపోయింది? हेरोद को अशांति कर హెరోదుకి శాంతి లేకుండా అయిపోయాయి. आओ हेरोद को कहिले जे यहूदी मानकर राजा जन्मिछुंती आज्ञा జ్ఞానులు అన్నారు యూదులకి రాజు కూర్చున్నా ఉన్నాడు. तांको भेटी वापस మేము ఆయన కలవడానికి వచ్చాము. हेरोद खोजिला అప్పుడు హెరోదు వెతుకుతున్నాడు. कार जेते स्त्री थिला पछारला कार कोन हिची ఆయన ఎంతమంది ఉన్నారు అందరికీ ఎవరికైనా ఎవరు పుట్టారా? राजा मान को अनेक कथा है तो అనగా రాజుకి చాలా మంది राजा స్త్రీలు लिखिला ఉన్నారు. मो घरे तो कार जन्म है అయ్యో నాకు నా భార్యలో ఎవరికి పుట్టలేదే. राजा सेतबेले कहिला అప్పుడు రాజు అన్నాడు आपण केबे देखिथिले అప్పుడు జ్ఞానికి ఎప్పుడు చూసానంటే से माने गुटे तारीख कहिले అప్పుడు ఒక తేదీ చెప్పాను. से तारीख अनुसारे ఆ ఒక తేదీ ప్రకారంగా देखिला जे 2 वर्ष खंडे हेउछि అది చూసేటప్పుడు 2000 సంవత్సరం అవుతుంది. राजा जन्म हेकी 2 సంవత్సరం అవుతుంది రాజు एणु పుట్టి. 2 वर्षर तळर जेते पिला माने अछंती 2 సంవత్సరానికి చెందిన వయసు కలిగినటువంటి వారు सबको मारि दिए ప్రతి వారిని చంపి घर घर पसी వారి ఇంట్లో దూరి पिला माने मारि 2 సంవత్సరం వయసు కలిగిన వాళ్ళందరికీ చంపేశారు. विधिर दाई किए దీనికి ఆ బాధ్యులు ఎవరు? पंडितमन तुमर ज्ञान द्वारा कोन कलत మీ జ్ఞానం బట్టి మీరు ఏం చేశారు తెలుసా? मर्डर हल వాళ్ళు చాలా హంతకులుగా మారారు. एणु అందుకే जेते ज्ञानी होतना का ఎంత జ్ఞాని అయినప్పటికీ కూడా प्रभुंको पाखको जिबाको हेले प्रभुंको दास मानकर पछरे యేసు దగ్గరికి వెళ్ళాలనుకుంటే దేవుని దైవ సేవకులు వెంటనే వెళ్ళాలి. सेमाने हेरोदनको प्रसादरु निराश हि पहारिले వారు హెరోదు యొక్క వజ నుంచి నిరుత్సాహంగా బయటికి వచ్చారు. सेतेबेले तारा देखा ఆ బయటికి వచ్చిన తర్వాత మళ్ళా ఆ आओ నక్షత్రం तारा एबे आगे आगे चालिला అప్పుడు ఆ నక్షత్రం వారికి ముందుగా ए माने तारारो पछे पछे चाली వీరందరూ నక్షత్రం వెంటనే వెళ్తున్నారు. एबे ओ बामे डहाणे देखु ना हम మళ్ళా వారి కుడి వైపున వెర వైపున చూడటం లేదు. तारा जेउ रास्ता रे नहीं गले से रास्ता रे जाउछ నక్షత్రం ఏ మార్గంలో తీసుకుని వెళ్తున్నా అదే మార్గంలో వెళ్తున్నారు. तारारो रास्ता अलगा अटे నక్షత్రం ఒక మార్గం వేరే ఉన్నది. आ तळे पत्थर बाजी पारे ఆ వారు రాళ్ళు తగలవచ్చు, तळे कंटा बाजी पारे వారికి పాదములో ముళ్ళు గుచ్చొచ్చు, भल रास्ता हेई न पारे అవి మంచి త్రోవ కాకపోయి ఉండొచ్చు. तारा नहीं गला बेले ए तारा टिके भय पटे आसे बोली आपण कहि पारबे ना నక్షత్రము తీసుకుని వెళ్ళినప్పుడు ఏ నక్షత్రం నీవు ఒక సైడ్ రామని నువ్వు చెప్పలేవు. आज अनेक विश्वासी माने पास्टर मान को बुद्धि शिखुछ
ఈ రోజు అనేక మంది విశ్వాసులు పాస్టర్కి జ్ఞానం నేర్పిస్తూనే ఉన్నారు. ଆଉ କେତେ ପାଷ୍ଟର ମାନେ ଶିଖି ମଧ୍ୟ ଯାଉଛନ୍ତି। కొంత పాస్టర్లు కూడా నేర్పించిన జ్ఞానం బుద్ధి వాళ్ళు నేర్చేస్తున్నారు. ତାରା ସିନା ରାସ୍ତା ଦେଖେଇବ, నక్షత్రం మనకి మార్గం చూపిస్తుంది. ତାର ପଛରେ ତୁମକୁ ଯିବାକୁ ପଡିବ। మీరు నక్షత్రం వెంట వెళ్ళాలి. ଆଉ ଯୋଉମାନେ ଲୋକମାନଙ୍କର କଥାରେ ବାଟବଣା ହଉଛନ୍ତି, ఎవరైతే ప్రజలు చెప్పిన మాటలను బట్టి మార్గం తప్పిపోతున్నారు, ସେମାନେ କି ପ୍ରକାର ସେବକ? వారు ఎలాంటి సేవకులు? ସେମାନେ ବିଲିୟମ వారు బిలియాము ବାଲାଙ୍କର ଧନରେ ସେ ବାଟବଣା ହେଇଗଲେ। బాలోకు ఒక డబ్బు ధనమును బట్టి ఆయన మార్గం తప్పిపోయాడు. ଏଣୁ ପ୍ରଭୁଙ୍କ ଲୋକମାନେ, అందుకు దేవుని వాళ్ళారా, ପ୍ରଭୁ ଆପଣଙ୍କୁ ତାରା ବନେଇଛନ୍ତି। దేవుడు మీకు నక్షత్రముగా చేస్తున్నారు. ପ୍ରଭୁ ମଣ୍ଡଳୀର ଲୋକମାନଙ୍କୁ ଠିକ ଠିକ ରାସ୍ତା ବତାଇବେ। సంఘములో ఉన్న వారికి మీరు సరైన మార్గం గురించి బోధించాలి. ପରିତ୍ରାଣ କଣ ଠିକରେ କହିବେ। రక్షణ ఏమిటి మీరు వారికి చెప్పాలి. బిజినెస్ କରିବା କଥା ନାହିଁ, କୋଉଟା କରିବା କଥା ଠିକ ଠିକ କହିବେ। ఏ వ్యాపారము చేయాలో ఏ వ్యాపారము చేయకూడదో సూటిగా తేటగా వారు କଣ చెప్పాలి. ଖାଇବା କଥା ନାହିଁ, କଣ ଖାଇବା କଥା ଠିକ ଠିକ କହିବେ। ఏదో తినాలో ఏదో తినకూడదో ఏదో త్రాగాలో త్రాగకూడదో సరిగ్గా సూటిగా వారు చెప్పాలి. ମାନେ ରାସ୍ତା ଦେଖାଇ ଦେଖାଇ କଢେଇ କଢେଇ ଦେବାର ଦ୍ୱାରା అనగా ఈ యొక్క సేవకులైనగా మార్గాలను సూటిగా నడిపించి తీసుకుని వెళ్ళిన ପ୍ରଭୁ ସେବକମାନଙ୍କୁ ତାରା ବନେଇଛନ୍ତି। దేవుడు సేవకులకి నక్షత్రముగా ଏମାନଙ୍କୁ ପଥ କଢାଇକି ନେବେ, వీరికి మార్గంలో నడిపించి తీసుకుని వెళ్తారు. ଯୀଶୁଙ୍କ ସହିତ ସାକ୍ଷାତ। యేసు ప్రభువుతో పాటు వారు కనిపిస్తారు. ହାଲେଲୁୟା హల్లెలూయా హల్లెలూయా. ଆପଣଙ୍କର ପ୍ରାର୍ଥନାରେ, మీ యొక్క ప్రార్థనలో, ଗୀତରେ, మీ పాటల్లో, వాక్ୟରେ, మీ వాక్యములో, ପରାମର୍ଶରେ మీ యొక్క హెచ్చరికలో ଯଦି କେହି ఒకవేళ ఎవరైనా ଯୀଶୁଙ୍କ ପାଖକୁ ଆସୁଛି, యేసు దగ్గరికి వస్తుంటే ଆପଣ ସେ ତାର। మీరే ఆ నక్షత్రమై ఉన్నారు. ହାଲେଲୁୟା హల్లెలూయా హల్లెలూయా. ପ୍ରଭୁଙ୍କ ଲୋକମାନେ దేవుని వాళ్ళారా, କାଗଜ ତାରା ପ୍ରଭୁ ଆମକୁ ବନେଇଲା। ఈ కాగితంలో పాటు తగిన నక్షత్రం మనకు అవసరం. ଆମେମାନେ ତାହାଙ୍କ ହାତର ତାରା। మనము ఆయన చేతిలో ఉన్న నక్షత్రములై ఉన్నాం. ଆପଣଙ୍କ ଠାରୁ ଆଲୋକ ବାହାରିବ। మీ ఎద్ద నుండి ఎలుగు ప్రకాశింపబడతాయి. హల్లెలూయా హల్లెలూయా. ପଡ଼ୋଶୀ ଲୋକଙ୍କୁ ହାତ ମିଶେଇକି କୁହନ୍ତୁ, మీ దగ్గర ఉన్న వారి చేయిలో కలిపి చెప్పండి, ଆପଣ ପ୍ରଭୁଙ୍କର ତାରା ବୋଲି। మీరు దేవుని నక్షత్రం అని చెప్పండి. ଆପଣ ପ୍ରଭୁଙ୍କର ତାରା ବୋଲି। మీరు దేవుని నక్షత్రం అని చెప్పండి. ଯେ ଆପଣଙ୍କ ଦ୍ୱାରା କେତେଟା ଆତ୍ମା ଲାଭ ହେଇଛି ମତେ ଟିକେ କୁହ। మీ వల్ల ఎన్ని ఆత్మ రక్షింపబడిందో చెప్పండి. बोलो यीशु मसीह की। मेरी क्रिसमस बोले प्रभु खुशी है। మేరీ క్రిస్మస్ అని చెప్పగానే యేసు సంతోషించాడు. ये तारा टंगे दे क्रिसमस लो गीत गाई के पोके दे कि नाचले प्रभु ఈ खुशी है। నక్షత్రంలో చూసి కొద్దిగా వేసి డ్రైన్ చేసి యేసు ప్రభువును సంతోషించాడు. एणु करे प्रभु कहले आमी तुमर पर्व को घृणा। అందుకే దేవుడు అన్నాడు, నీ పండగలంతయో నేను काहे అసహించుకుంటున్నాను. पर्व को घृणा। ఎందుకు ఆ పండగలుగా ఆయన తిరస్కరిస్తున్నా? लेवियो 23 रो 1-2 లేవికాండము 23 మొదలు पर्व पवित्र हेबा। మన పండుగ పరిశుద్ధముగా మార్చబడాలి. हमर पर्व केमति पर्व? కానీ మా పండుగ ఎలా ఉంటుంది? बेसी मत भी पर्व। చాలా ఎక్కువ సారాముగా. हमर पर्व केमति पर्व? మా పండుగ ఎలా ఉంది? मताल हे राति जाको नाचवा। మత్తుగా ఉండి రాత్రంతా నాట్యం. केते लोग गिरजा घर छातों पे सिनेमा लोग కొంతమంది మందిరం చర్చి పైన సినిమా పాటలు వేసుకుంటారు. रंग रोशन अंधकार गिरजा घर ఇటువంటి అపవిత్రమైన క్రియలు మందిరం పైన జరుగుతుంది. प्रभु कहिछुंती దేవుడు చెప్పి ఉన్నారు, तुम्हानकर पर्व पवित्र सभा మీ ఒక పండుగ పవిత్రముగా మారాలి, पवित्र हेबा। పరిశుద్ధముగా మారాలి. जेतबळे इस्राएलियो माने ఎప్పుడైతే ఇశ్రాయేలీయులు पर्वरे पाप कले मद्यपान कले नृत्य कले आमोद प्रमोद कले प्रभु कहला आमी तुम पर्व को घृणा। వారు పండుగలో స్థానత్రాగి మత్తుగా ఉండి వ్యభిచారం చేసి తప్పు చేసేటప్పుడు దేవుడు అంటున్నాడు, మీ పండుగ నాకు అసహ్యంగా ఉంది. जैसा 1:14 पद रे మనం ఎస్ఐకి మొదటి అధ్యాయం మొదటి వచనం, आमी तुमर पर्व को घृणा। మీ పండుగ నేను అసహించుకుంటున్నాను. प्रभु लोक माने क्रिसमस केमिति पड़िबा। క్రిస్మస్ ఎలా ఆచరించాలి? आमे जदी जणको प्रभु को आलोक विषय जणाई ఒకవేళ మనం ఒక వ్యక్తికి దేవుని ఎలుగు గురించి మనం आ ప్రకటించామంటే, जणको जदी प्रभु को विषय आमे सुनाई ఒక వ్యక్తికి యేసు ప్రభు గురించి వినిపించామంటే, प्रभुर सुसमाचारर आलोक जदी गोटे गारे आमे आलोकित कलु ఒక ఊరిలో కానీ యేసుక్రీస్తు ప్రభువుకు ఎలుగు ఆ ఊరిలో ప్రకాశింప
సేవ చేసేవాళ్ళు ସେମାନଙ୍କ ହୃଦୟରେ ଯଦି ପ୍ରଭୁ ଯୀଶୁ ଜନ୍ମ ନେବେ, వారు హృదయములో యేసుక్రీస్తు ప్రభువును ఉద్భవిస్తారు. ସେଇଦିନ ହଉଛି ପ୍ରକୃତରେ ଖ୍ରୀଷ୍ଟମାସ। అప్పుడు నిజమైన క్రిస్మస్ పండుగ. ଏଣୁ 25 ତାରିଖରେ అందుకే 25వ ସାରା తేదీ ଦୁନିଆ ଖ୍ରୀଷ୍ଟମାସ ଯେମିତି ପାଳିଲେ ପାଳନ୍ତୁ। ఎలాగా లోకమంతా ఆచరించవచ్చు. ଆପଣମାନେ ଗୋଟିଏ ଯୀଶୁକୁ ଜାଣିନଥିବା ଲୋକକୁ ଯୀଶୁଙ୍କ ବିଷୟରେ କହିବେ। కానీ మీరు పండుగ దినంలో యేసుక్రీస్తుని తెలియకపోయిన వారికి మీరు వారి యేసు గురించి చెప్పాలి. ଖାଲି ଆମେ ପିଠା, మనమే సబ్బులు తిని, ଆମେ ନୂଆ ଲୁଗା ପିନ୍ଧି, మనమే కొత్త బట్టలు వేసుకుని, ଆମର ପଇସା ସରେ, మా డబ్బులంతా పోగొట్టుకుని, ପ୍ରେସର, ସୁଗର, କୋଲେଷ୍ଟ୍ରଲ ବଢେଇ మనకు షుగర్ కొలెస్ట్రాల్ అంతా బీపీ పెంచుకుని ଆମର ପର୍ବ ସରେ। మా పండుగ సరే. ଏ ପର୍ବ ଅନ୍ୟମାନଙ୍କୁ ଆଲୋକ ଦେବାର। కానీ పండగ ఇతర వారికి వెలిగింపబడినటువంటి କାଲି ଗୋଟେ ବଢିଆ କଥା ଜଣେ ପ୍ରଭୁଙ୍କ ଦାସ ఏంటంటే ఒక దైవ సేవకుడు చక్కటి మాట చెప్తారు. ଆଚ୍ଛା, ଜନ୍ମଦିନରେ సరే, పుట్టిన దినంలో କିଏ ନୂଆ ଲୁଗା ପିନ୍ଧନ୍ତି? ఎవరు కొత్త బట్టలు వేసుకుంటారు? ఎవరు? କିଏ ନୂଆ ଜନ୍ମ ହେଇଥିବା ପିଲା ପିନ୍ଧିନା, ତାର ମା ବାପା ଅଜା ଆଈ ପିନ୍ଧନ୍ତି। పుట్టిన దినంలో పుట్టినటువంటి పిల్లలు కొత్త బట్టలు వేసుకుంటారా? అమ్మ నాన్న తాత ముత్తాత వాళ్ళు వేసుకుంటారా? ఎవరు? ପିଲା ପିନ୍ଧନ୍ତି। ହେଲେ ଯୀଶୁଙ୍କର ଜନ୍ମଦିନରେ అయితే యేసు ప్రభు పుట్టిన దినంలో କିଏ ନୂଆ ଲୁଗା ପିନ୍ଧୁଛନ୍ତି? ఎవరు నూతన వస్త్రము ధరించుకుంటున్నారు? మనం వేసుకుంటున్నాం. ଯୀଶୁ କଣ? యేసు ఏమన్నారు? ଯଦି ଗୋଟେ ଦରିଦ୍ର ପାଇଁ ତୁମେ କିଛି କରୁଛ, ఒక పేదవాడికి ఏదైనా చేసినట్టు నాకు మీరు చేసినట్టు ବୁଝିଲ? అర్థమైందా? ଯଦି ଠିକ ଅଛି, ଜନ୍ମଦିନ ପାଳିବାର ହିଁ ଅଛି, ఓకే, పుట్టిన దినం ఆచరించవచ్చు. ଯୀଶୁଙ୍କ ପାଇଁ యేసు నిమిత్తం ଲୁଗା କିଣୁଛ। మీరు బట్టలు కొనాలి. କାହାର ଜନ୍ମଦିନ? ఎవరు పుట్టిన దినము? ଯୀଶୁଙ୍କର। యేసు పుట్టిన దినము. ଏସବୁ హల్లెలూయా. ଆପଣ ବଜାର ଗଲେ, మీరు మార్కెట్ బజార్కి వెళ్ళాలి, ଆପଣଙ୍କ ପାଇଁ କିଣି ପକେଇଲେ, మీకోసం కొనేశారు. ଯୀଶୁଙ୍କ ପାଇଁ କେବେ କିଣିବେ? అయితే యేసు ప్రభు గురించి ఎప్పుడు కొంటారు? ଯୀଶୁ କହିବେ, యేసు అంటాడు, ମୁଁ ଥିଲି నేను ఉండు, ରୋଗୀ, నేను రోగము కలిగి ఉన్నాను ఉండేవాడు, ମୁଁ ପୀଡ଼ିତ ହେଇକି ଥିଲି, నేను అనారోగ్యంగా ఉండేవాడును, ମୁଁ ଜେଲରେ ଥିଲି, నేను చెరసాలలో ఉండేవాడును, ମୁଁ ଉଲଙ୍ଗ ହେଇକି ଥିଲି। నేను దిగంబరిగా ఉండేవాడును. ତମେ ମୋ ପାଖକୁ ଆସ। కానీ మీరు నా దగ్గరికి రాలేదు. ଯୀଶୁ କେଉଁଠି? యేసు ఎక్కడ? ଜେଲ। చెరసాల. ପ୍ରଭୁ ଯୀଶୁ କେଉଁଠି? యేసు ప్రభు ఎక్కడ? ଦରିଦ୍ର ମାନଙ୍କର ବସ୍ତି। పేదవాళ్ళు ఉన్న ఒక పేటలో ଆମେ ଖ୍ରୀଷ୍ଟମାସ క్రిస్మస్ దినాన ଯୀଶୁକୁ ଲୁଗା କିଣିନୁ, యేసు ప్రభు నిమిత్తం బట్టలు కొని ଆମେ କୁଟା କରିଥିଲି। మనం ఇష్టానుసారంగా ధరించుకుంటాం. କେଡ଼େ ମୂର୍ଖ! ఎంత వెర్రి వాళ్ళు మనం. ଆଉ ଲେଖି ଦଉଛୁ କଣ ବୋଲି? మనం ఏమని రాసేస్తున్నాం? Wish you a Merry Christmas। ପ୍ରଭୁ ଭାବୁଥିବେ మనం ఏమి దేవుడు అనుకుంటుంటాం, ଏଇମାନେ ପାଗଳ ହେଇଯାଇଛୁ। వీళ్ళందరూ పిచ్చులైపోయినారు. ଯଦି ଟିକେ ବି ଯଦି ପ୍ରଭୁଙ୍କୁ ଲାଗୁଥିବ ମୋର ଜନ୍ମଦିନରେ ମୋ ପାଇଁ ଲୁଗା ହେଉ, ఒకవేళ నా పుట్టిన దినంలో నాకు వస్త్రం కావాలని ହେଲେ ସମସ୍ତେ ପିନ୍ଧି ପକେଇଛନ୍ତି, ତାଙ୍କର ପାଇଁ ନାହିଁ। అయితే అందరూ ఆ వస్త్రం ధరించుకుని ఉన్నారు కానీ ଭାବି ଦେଖନ୍ତୁ ଆପଣ ପାଗଳ କି ନୁହନ୍ତି? ఒక్కసారి ఆలోచించండి, మీరు పిచ్చున్నారు. ଏ ବର୍ଷର ଜନ୍ମ ପରେ ఈ రోజు ఈ సంవత్సరం ఒక పుట్టిన దినం ଆପଣ ଲୁଗା କିଣିବାକୁ ଗଲେ మీరు వస్త్రం కొనడానికి వెళ్తే ଯୀଶୁଙ୍କ ପାଇଁ ଲୁଗା କିଣିବେ। యేసు ప్రభు గురించి కూడా వస్త్రం కొనండి. ଆଉ ଯଦି ଯୀଶୁ କୋଉଠି ଅଛି ବୋଲି ଜାଣିବାକୁ ଚାହୁଁଛନ୍ତି, ఒకవేళ యేసు ఎక్కడ ఉన్నాడని మీరు తెలుసుకోవాలనుకుంటే ଯୀଶୁଙ୍କର ଆଡ୍ରେସ ଆଜ୍ଞାମାନଙ୍କ ପାଖରେ ଅଛି, యేసు ప్రభు యొక్క అడ్రస్ ఇదిగో ఆ ఇళ్ళ దగ్గర ఉన్నాయి, ନହେଲେ ମୋ ପାଖରେ ମଧ୍ୟ ଅଛି। నా దగ్గర కూడా ఉన్నాయి. କୋଉ ଜାଗାରେ ପ୍ରଭୁଙ୍କୁ ଯାଇକି ଆପଣ ପିନ୍ଧେଇବେ, Yes. ଆପଣ ହୁଏତ ଜାଣିବେ ନାହିଁ, ପ୍ରଭୁଙ୍କ ଲୋକମାନେ ଆପଣଙ୍କୁ ଗାଇଡ କରିବେ। ఏ స్థలములో వెళ్ళి ప్రభు కోసం వస్త్రం ఇవ్వాలో మీకు తెలియకపోతే ప్రభు దైవ సేవకులు మీకు బోధిస్తారు. ଜଣେ ଜଣେ ହାଇଦ୍ରାବାଦ ଯାଇକି କିଣୁଛନ୍ତି, కొంతమంది హైదరాబాద్ వెళ్ళి వాళ్ళ డ్రెస్సులు కొనుక్కుంటున్నారు, ଜଣେ ଜଣେ କଟକ ଭୁବନେଶ୍ୱର ଯାଇକି କିଣୁଛନ୍ତି। కొంతమంది కట్టక భువనేశ్వరం వెళ్ళి ఆ వస్త్రాలు ଆଚ୍ଛା, కొనుక్కుంటున్నారు. ପ୍ରଥମେ କାହା ପାଇଁ କିଣିବେ? అయితే మొట్టమొదటిగా ఎవరి కోసం కొంటారు? దేవుని కోసం. ଏ ଖ୍ରୀଷ୍ଟମାସରେ ଦେଖାନ୍ତୁ କି ଆପଣ ପ୍ରଭୁଙ୍କୁ କେତେ ପ୍ରେମ କରୁଛନ୍ତି।
ఈ క్రిస్మస్ లో మీరు చూపించాలి మీరు దేవునికి ఎంతవరకు ଯଦି ప్రేమిస్తారు. ଆପଣ ଯୀଶୁଙ୍କର ଜନ୍ମଦିନ ପାଳିବାକୁ ଚାହୁଁଛନ୍ତି, నిజముగా మీరు క్రీస్తు యేసుక్రీస్తు పుట్టిన దినము ఆచరించాలి అనుకున్నట్లయితే ଜନ୍ମଦିନରେ ଯାହାର ଜନ୍ମଦିନ ତା ପାଇଁ ଭୋଜି, ఎవరు పుట్టిన దినము ఆయన కోసం భోజించాలి. ତାଙ୍କୁ ନ ଖୁଆଇ କରି ଆମେ ଖାଇ ପିଇ କରି ମସୁ। ఆయన కోసము భోజనం పెట్టక మన కోసం భోజనం చేస్తాం, మనం తింటుంటాం. ସେମାନଙ୍କ ପାଇଁ ବୋଲି କିଛି କରାଯାଏ। వారి కోసం మనం చేయాలి. ହାଲେଲୁୟା, ହାଲେଲୁୟା, ହାଲେଲୁୟା। ହାଲେଲୁୟା. ଏମିତି କରିବେ କଣ କରିବେ ତାହା ପାଇଁ ପ୍ରଭୁଙ୍କ ଦାସମାନଙ୍କୁ ପ୍ରଭୁ ରଖୁଛନ୍ତି। ఎలా చేయాలి, ఎక్కడ చేయాలి, దైవ సేవకులకు దేవుడు ఉంచి ఉన్నాడు. ପ୍ରଭୁଙ୍କ ଜନ୍ମଦିନକୁ ସେମିତି ଭାବରେ దేవునికి పుట్టిన దినంలో ఆ విధంగా ఆచరించండి. ହାଲେଲୁୟା, హల్లెలూయా. ପ୍ରଭୁଙ୍କ ତାରା ମାନଙ୍କର ପଛରେ ପଛରେ ଚାଲେ। దేవుని నక్షత్రములకు వెంటనే నడవండి. ତାରା ମାନେ କୋଉଠି ନେଇକି ପହଞ୍ଚାଇବେ? ఈ నక్షత్రములు ఎక్కడికి తీసుకుని మీకు నడిపిస్తాయి? ଯୀଶୁ ଅଛି। ఏ స్థలంలో యేసు ఉన్నాడు. ମାନେ ପ୍ରଭୁ ଯୀଶୁ ଦିନେ ମଧ୍ୟ ଆକାଶରେ ପ୍ରକାଶିତ ହେଲେ। దాని అర్థం మధ్య ఆకాశంలోకి దిగి వచ్చాడు. ଯୋଉମାନେ ସେବକ ମାନଙ୍କର ଗାଇଡଲାଇନ ରେ ଚାଲୁଥିବେ, ఎంతమంది అయితే సేవకులు నడిపించిన పౌలు କହିଲେ, పౌలు అంటాడు కొలస్సీ 1:28 కొలస్సీ మొదటి అధ్యాయం ଆମେ ପ୍ରଚାର କରୁଛୁ, మేము ప్రచారం ଆମେ ଶିକ୍ଷା ଦେଉଛୁ మేము బోధిస్తున్నాం ପ୍ରତି ప్రతి వారికి ଯୀଶୁଙ୍କ ସମ୍ମୁଖରେ యేసు ఎదుట ସିଦ୍ଧ କରିକି ଠିଆ କରୁ। వారికి సిద్ధపరిచి నిలబెట్టడానికి ତାମାନେ ଆମ ପ୍ରଚାରର ଲକ୍ଷ୍ୟ ହେଉଛି అనగా మాకు బోధన ప్రకారం ଭିଡ଼ ଜମା କରିବା ନାହିଁ। ప్రజలకి ఒక కూడి పెట్టడం కాదు కానీ ଆଜିକାଲି କ୍ରାଉଡ ପୁଲର ପ୍ରିଚର ମାନେ ବହୁତ ଅଛନ୍ତି। ఈ రోజు పెద్ద గ్రౌండ్ లోనే ప్రకటించే ఒక స్పీకర్స్ କ୍ରାଉଡ କୁ ଜମା କରିବେ, ତାଙ୍କ ପ୍ରଚାର ଏମିତି ଲୋକମାନେ ଶ୍ରଦ୍ଧା ହେଇକି ଜମା ହେବେ। అక్కడికి బోధకుల వెనుక చాలా మంది కూడుకుంటారు. ଆଉ ଚାର ଚଳିବ, ମଦପାନ ଚଳିବ, ମଦ ବେପାର ଚଳିବ, ଖଇନି କୁଡ଼ିଆ ଦୋକାନ ବି ଚଳିବ, ଆଉ ଦଶ ମାଂସ ନଦେଲେ ବି ଚଳିବ, ସବୁ ଚଳିବ ବୋଲେ ସବୁ ଭିଡ଼ ଆଗେ ସେଠି। ఎక్కడైతే నువ్వు ఆ సార తాగవచ్చు, విచారణ చేయొచ్చు, దొంగతనం చేయొచ్చు, కైలు వేసుకోవచ్చు, అన్ని చెప్పినట్టు స్థలంలో అయితే చాలా ମହାନ ଯୀଶୁଙ୍କ ପଛରେ ବି ଯାଉଥିଲେ। అలాగే గుంపుగా కూడా యేసు ప్రభువుని ଯୀଶୁଙ୍କ ఎక్కలేదు. ଦୃଷ୍ଟି ହେ ସାନ ପଲ ବୋଲି కానీ యేసు ప్రభువు అన్నారు చిన్న మంద అని మీరు ఆయన అంటున్నారు. ଅନେକ ଆହତ କିନ୍ତୁ ଅଳ୍ପ ମନ। అందరూ చాలా మంది పిలువబడ్డారు కానీ వెచ్చబడి ଏଣୁ ଆପଣ ଅଳ୍ପ ଲୋକଙ୍କୁ ହୁଏତ ନେଇକି ଯାଆନ୍ତୁ ଯୀଶୁଙ୍କ ଆଗମନରେ, କିନ୍ତୁ ଠିକ ଭାବରେ ନେଇକି ଯାଆନ୍ତୁ। కానీ తక్కువ మంది అయినా సరే సరైన మార్గంలో యేసుకి నడిపించండి. ଏଇଟା ହେଲା ଦ୍ୱିତୀୟଟା। ఇది రెండవ నక్షత్రము. ତୃତୀୟ, ଚତୁର୍ଥ, ପଞ୍ଚମ ତାରା କହିବାକୁ ସମୟ ନାହିଁ। రెండో మూడో మూడో నాలుగో ఐదో చెప్పడానికి సమయం ତୃତୀୟ లేదు. ତାରା ହେଉଛି ପତିତ ସେବକ, అనగా మూడో నక్షత్రము పతనమైపోయిన సేవకులు. ଭ୍ରମଣକାରୀ କେତୁ ବୋଲି ଜିହୁଦାଇଙ୍କର ଦେହରେ వారు తిరుగుబాటుగా ఉన్న వారు ଏମାନେ ବୁଲୁଥିବେ, వాళ్ళు మర్చిపోతారు. କୌଣସି ଜାଗାରେ ସ୍ଥିର, వాళ్ళు ఏ స్థలంలో స్థిరంగా ఉండరు. କୌଣସି ବିଷୟରେ ମଧ୍ୟ ସ୍ଥିର ନୁହଁ, ఏ విషయంలో కూడా నిలకడగా ఉండరు. ଶିକ୍ଷାରେ ମଧ୍ୟ ବିକୃତ ହେଉଥିବେ। వారు శిక్షణ బోధనలో కూడా తిరుగుబాటుగా ఉంచారు. ଏମାନଙ୍କ କଥା ଆଜି କହିବାକୁ ସମୟ। ఇవి మాటలు చెప్పడానికి సమయం లేదు. ଚତୁର୍ଥ ତାରା నాలుగో నక్షత్రం ଅବ୍ରାହମଙ୍କ ସନ୍ତାନମାନଙ୍କୁ ତାରା ଅବିଶ୍ୱାସୀ ମାନେ ସେମାନେ। అబ్రహాము యొక్క కుమారుడికి అనగా ଆଦିପୁରୁଷ 15 విశ్వాస ଅଧ୍ୟାୟର 2ରୁ 5 ଆଦି 15 ఆది కాండము 15 అధ్యాయము 2 వచనంలో ପଞ୍ଚମ ତାରା ହେଲେ ସ୍ୱର୍ଗଦୂତ ମାନେ। ఈ ఐదవ నక్షత్రము ఎవరనగా ଆୟୁବ దూతలు. 38ର 5। యోబు గ్రంథము 38 అధ్యాయము 8 వచనం. ଷଷ୍ଠ ତାରା ପ୍ରତ୍ୟୁଷର ପୁତ୍ର ଲୁସିଫର ମଧ୍ୟ ଗୋଟେ ତାରା। ఆరవ నక్షత్రం సాతానుకు సంబంధించిన ఒక కుమారుడు ఒక అయోబుకు చుట్టనే అయి ఉన్నాడు. ସପ୍ତମ ତାରା ଜଗତର ତାରା। అనగా ఏడవ నక్షత్రము లోకంలో ఉన్న నక్షత్రం. ଏହି ପ୍ରକାର ଅନେକ ତାରା କଥା ବାଇବଲରେ ଲେଖା। బైబిల్లో అనేక నక్షత్రముల గురించి రాయబడి ఉన్నాయి. କିନ୍ତୁ ପ୍ରଭୁଙ୍କ ଲୋକମାନେ కానీ దేవుని వర్ణన କେଉଁମାନେ ଅବ୍ରାହମଙ୍କର ବଂଶ ଅଟନ୍ତି? ఎవరు అబ్రహాముకు గోత్రుడు? ପ୍ରଭୁ ଅବ୍ରାହମକୁ କହିଲେ దేవుడు అబ్రహాముతో ତେବେ అన్నాడు, ଗଣି ପାରିବ କଣ? మీరు ఒకరు లెక్క చేయగలిగితే ଆକାଶର ତାରା ପରି ତୁମର ବଂଶ। కానీ ఆకాశంలో నక్షత్రముల నీ పిల్లలు నేను చేస్తాను. ଦୁଇ ଗୋଟିଏ ଅର୍ଥ ଅଛି ଏହାର। దీనికి రెండు భావం ఉన్నాయి. ଅବ୍ରାହମଙ୍କ ସନ୍ତାନ ମାନେ ଆଲୋକରେ ମଧ୍ୟ ତାରା ପରି, ସଂଖ୍ୟାରେ ମଧ୍ୟ ତାରା ପରି। అబ్రహాము యొక్క కుమారులు లెక్కలో ఉన్న నక్షత్రం వలెని ఎలుగులో కూడా నక్షత్రం వలెని ఎంచబడ్డారు. କେଉଁ ସନ୍ତାନ ମାନଙ୍କୁ ଅବ୍ରାହମଙ୍କର
ବଂଶର ତାରା ବୋଲି ଆମେ କହିପାରିବା। ఏ ఒక అబ్రాహాము సంతానానికి గోత్రముగా ఒక సంతానం అని చెప్పబడుతున్నా ତା ମାନେ ଜଣେ ଯଦି ତାରା ହେବାକୁ ଚାହିଁବ ତ ଅବ୍ରାହମଙ୍କ ସନ୍ତାନ ହେବାକୁ ପଡ଼ିବ। ఒక వ్యక్తి నక్షత్రముగా అవ్వాలనుకుంటే అబ్రాహాము ఒక సంతానముగా మారాలి। ଆପଣ କେଉଁ କର୍ମ ଦ୍ୱାରା ଅବ୍ରାହମଙ୍କ ତାରା ହେଇପାରିବେ? ఏ పండుగను బట్టి అబ్రాహాము ఒక నక్షత్రముగా ତା మారగలడు? ପାଇଁ ସନ୍ତାନ ହେବାକୁ ପଡ଼ିବ। ఆయన కుమారుడుగా మారాలి। ସନ୍ତାନ କିଏ ହେଇପାରିବେ? ఎవరు కుమారుడుగా మారగలరు? ଲୁକ 19:9 లూకాసు సువార్త 19 ଯେଉଁମାନେ ପରିତ୍ରାଣ ପାଆନ୍ତି ସେମାନେ ତାଙ୍କର ఎంతమంది ସନ୍ତାନ। రక్షణ పొందుతారు వాళ్ళందరూ ఆయన కుమారుడు ଯଜ୍ଞକୁ କୁହାଗଲା జాకేకి దేవుడు అన్నాడు ଏଇ ଗ୍ରହରେ ପରିତ୍ରାଣ ଉପସ୍ଥିତ। నేను ఇంటికి రక్షణ వచ్చి ଏ ମଧ୍ୟରେ ଅବ୍ରାହମ ఈయన కూడా అబ్రాహాముకు కుమారుడే। ତାମାନେ ପରିତ୍ରାଣ ପାଇଥିବା ଗୋଟିଏ ଗୋଟିଏ ଖ୍ରୀଷ୍ଟିଆନ ଭାଇ ଭଉଣୀ, రక్షణ పొందినటువంటి ఒక్కొక్క సహోదరి సహోదరులు కూడా అబ్రాహాము కుమారుడు కుమార్తెలే, ଗୋଟିଏ ଗୋଟିଏ ତାରା ଅଟନ୍ତି। ఒక్కొక్క నక్షత్రమై ఉన్నారు। ଯେଉଁମାନେ ପାପରୁ ଫେରିଛନ୍ତି ఎంతమంది పాపము నుండి మారు మనసు పొంది ఉన్నారు? ସେମାନେ ଗୋଟିଏ ଗୋଟିଏ ତାରା ଅଟନ୍ତି। ఈ పాపము నుండి తిరిగి వచ్చిన వారు నక్షత్రమై ఉన్నారు। అందుకే యేసు అన్నారు ସେମାନେ ଜଗତର ଜ୍ୟୋତି। మీరు లోకానికి వెలుగై ఉన్నారు। ହାଲେଲୁୟା, హల్లెలూయా, ପ୍ରେଜ୍ ଦ లార్డ్। ప్రైజ్ ది లార్డ్। ପ୍ରଭୁଙ୍କ ଲୋକମାନେ ଆପଣ କି ପ୍ରକାର ତାରା? దేవుని వాళ్ళారా మీరు ఎటువంటి నక్షత్రమై ଏଇ ఉన్నారు? କ୍ରିସମସର ସିଜନ ସମୟରେ ఈ క్రిస్మస్ పండుగ ఒక సీజన్లో ମୋର ଆପଣମାନଙ୍କ ପାଇଁ ଅଭିନନ୍ଦନ ଅଟେ। నాకు వందనములు ఏమనగా ଆପଣମାନେ ନିଜେ ଗୋଟିଏ ଗୋଟିଏ ତାରା ହୁଅନ୍ତୁ। నా కోరిక ఏంటనగా మీరు కూడా ఒక నక్షత్రముగా ଆପଣଙ୍କ మారాలి। ହୃଦୟରେ ପ୍ରଭୁ ଯୀଶୁ ରୂପକ ତାରା ଉଦୟ ହୁଅନ୍ତୁ। మీ యొక్క హృదయములో యేసుక్రీస్తు ఒక నక్షత్రముగా ఉద్భవించాలి। ଆପଣଙ୍କ ଭିତରେ ଅନ୍ଧକାର ନ ରହୁ, ଆପଣଙ୍କ ଦ୍ୱାରା ଲୋକମାନଙ୍କର ଅନ୍ଧକାର ଦୂର। మీ లోపల అంధకారం ఉండకుండా మీ వల్ల అంధకారంలో ఉన్న వాళ్ళందరూ వెలుగు చూడాలి। କେବଳ ଗୀର୍ଜା ଘରେ ତାରା ଟାଙ୍ଗି ଦେଇ ସନ୍ତୁଷ୍ଟ ହୁଅନ୍ତୁ। కేవలం చర్చిలో మాత్రం ఈ యొక్క నక్షత్రము అంటించి సంతోషం। ଆପଣଙ୍କ ଜୀବନରେ ଯୀଶୁ రూపକ ତାରାର ଆଲୋକ మీ ପ୍ରକାଶ କରନ୍ତୁ। జీవితంలో యేసు స్వరూపమైన ఆ ఒక నక్షత్రమును ఉద్భవించాలి। ଯଦି କେହି ଏ ବାକ୍ୟ ଶୁଣୁଛନ୍ତି, ఒకవేళ ఎవరికి ఈ వాక్యం ଯଦି ତୁମ ଘରେ ବିବାଦର ଅନ୍ଧକାର ଅଛି, మీ ఇంట్లో కలహానికి ତୁମ సంబంధించి ଘରେ ମଦ୍ୟର କାରବାର ମଦ୍ୟପାନ ଅଛି, ఒకవేళ మీ ఇంట్లో కూడా సరదాలు ଯଦି ତୁମ ଜୀବନରେ ବ୍ୟభిଚାରର ଅନ୍ଧକାର ଅଛି, జీవితంలో వ్యభిచారానికి సంబంధించిన చీకటి ଯଦି ఉన్నది, ତୁମ ଜୀବନରେ କୌଣସି ବାଣିଜ୍ୟର କ୍ଷତି, ఒకవేళ మీ జీవితంలో ఒక వ్యాపారం చేసిన ఒక నష్టం ଏ ସକଳ ଅନ୍ଧକାରକୁ ଦୂର କରିବା ఈ ପାଇଁ సకలమైన అంధకారమును దూరపరచడానికి ଯୀଶୁ ଉତ୍ସବ ପ୍ରଭାତି ତାରା ଭାବରେ యేసు ସ୍ଥିତ ହେଲେ। ప్రభువు వెలిగింపబడిన ఒక యోగ చుక్కగా ଯେ ఉద్భవించాడు। କେହି ତାହାଙ୍କୁ ବିଶ୍ୱାସ କରିବ, ఎంతమంది ఆయనకి నమ్ముకుంటారో, ଯେ କେହି ତାହାଙ୍କୁ ଗ୍ରହଣ କରିବ, ఎంతమంది ఆయన అంగీకరిస్తారో ସେ ତା ଜୀବନରେ ଆଲୋକ ପ୍ରକାଶ କରିବ। ఆయన వారి జీవితంలో ସବୁ ପାପ ରୋଗ ଅନ୍ଧକାରର ଶକ୍ତି ଦୂର ହେଇଯିବ। పాప సంబంధిత రోగం అంతా దూరమవుతాయి। ସେ ଅନ୍ଧକାର କ୍ଷମତାରୁ ଉଦ୍ଧାର କରିବେ। ఆ అంధకారము యొక్క బానిసత్వం నుండి ఆయన రక్షించి ତାଙ୍କ ରାଜ୍ୟରେ ଆମମାନଙ୍କୁ ସ୍ଥାନ। ఆయన రాజ్యములో ఆయన మాకు స్థలం ଏଣେ ఇస్తాడు। ଖ୍ରୀଷ୍ଟମାସର ଅବସରରେ అందుకే ఈ యొక్క క్రిస్మస్ యొక్క ଆପଣ సందర్భంలో ଆପଣଙ୍କୁ ସମୀକ୍ଷା କରନ୍ତୁ। మీ మధ్యకి మీరు ఒక్కసారి చూడండి। ପ୍ରଭୁଙ୍କ ଲୋକମାନେ ଭୟଙ୍କର ମହାମାରୀରୁ ଆମେ ରକ୍ଷା ପାଇବୁ। పిల్లరా, భయంకరమైన ఒక మహామారి నుండి మనం తప్పించబడి ఉన్నాం। ତଥାପି ଯଦି ଆମେ ପରିବର୍ତ୍ତନ ହୋଇନା, అయినా సరే మనలో మారు మనసు లేదంటే ଆମୋସ 4:10 ଅନୁସାରେ, ଆମୋସ 4:10 ଅନୁସାରେ ఆమోస్ 4:10 ప్రకారముగా ମହାମାରୀ ପ୍ରଭୁ ଏଥିପାଇଁ ପଠେଇଛନ୍ତି, మహామారి దేవుడు దీన్ని బట్టి ఏర్పాటు ଆମମାନଙ୍କୁ చేశాడు। ପାପରୁ ଫେରାଇବା। పాపము నుండి మమ్మల్ని మారు మనసు ଯଦି పొందాలి। ଆମେ ଫେରିବା ନାହିଁ, ఒకవేళ మనం తిరిగి రాకపోతే ଭୟଙ୍କର ଦଣ୍ଡ ଆସିପାରେ। భయంకరమైన ఒక సమస్య ତେଣୁ ଆଜି ఉంటాయి। ଆମେ ଫେରି ଆସୁ। అందుకే ఈ రోజు మనం తిరిగి రావాలి। ପ୍ରଭୁଙ୍କ ଆଲୋକରେ ଆଲୋକ। దేవుని వెలుగులో మనం ప్రకాశింపబడాలి। ଖ୍ରୀଷ୍ଟମାସର ସିଜନରେ ఈ క్రిస్మస్ యొక్క సందర్భంలో సీజన్లో ପ୍ରଭୁଙ୍କ ପ୍ରଭାତି ତାରା ଆପଣଙ୍କ ହୃଦୟରେ, ପରିବାରରେ, ମଣ୍ଡଳୀରେ ଉଦିତ ହେଉ। దేవుడు ఆ ఒక యోగున చుక్క మీ హృదయంలో, మీ కుటుంబంలో, మీ సంఘములో వెలిగింపబడును గాక। ପ୍ରଭୁ ପ୍ରତ୍ୟେକଙ୍କ ଉପରେ ତାଙ୍କର ଆଲୋକ ପ୍ରକାଶ କର। దేవుడు ప్రతి వారి పైన ఆయన ఎలుగు ప్రకాశింపును గాక। କୌଣସି ବାକ୍ୟ ଦ୍ୱାରା ଆପଣଙ୍କ ଜୀବନରେ ଯଦି ଆନ୍ଦୋଳନ ସୃଷ୍ଟି ହେଉଛି, ఒకవేళ ఏ వాక్యం వల్ల నీ జీవితంలో కలవరపడినట్లయితే ତାହାକୁ ଛାଡ଼ନ୍ତୁ, అవి విడిచిపెట్టకండి, ତାହାକୁ ଭୁଲନ୍ତୁ ନାହିଁ। అవి మర్చిపోకండి। ସମୀକ୍ଷା କର, దానిని మీరు తనిఖీ చేయండి, ପରୀକ୍ଷା କର। దాన్ని మీ మట్టుకు మీరు తనిఖీ ଯୀଶୁ ଏ చేసుకోండి। କାଗଜ ତାରା ନୁହଁ, ఈ యొక్క యేసు ప్రభువు ఈ పేపర్లో జరిగిన ଜୀବନର ତାରା। మీ జీవితంలో జరిగినటువంటి ఒక నక్షత్రంగా ఉండాలని ଆସନ୍ତୁ కోరుకుంటున్నాను। ସମୀକ୍ଷା କର।
దయచేసి ఒక్కసారి మా మట్టుకు మనం చూసుకుందాం. ఒక్కసారి ప్రార్థన చేస్తున్నాం. মঙ্গলময় স্বর্গীয় পিতা, గొప్ప దేవుడైన పరలోకమందున మా తండ్రి, ତୁମ ବାକ୍ୟ ଅନୁଯାୟୀ ପ୍ରଭୁ ଆମେ ଅନେକ ତାରା ସମୁଦ୍ରରେ ଅଧ୍ୟୟନ। అయ్యా నీ వాక్యం ప్రకారంగా అనేక నక్షత్రముల గురించి మేము నేర్చగలిగాం. ପ୍ରଭୁ ତୁମେ ଆମ ଜୀବନରେ ତାରା ଭାବରେ ଉଦିତ। అయ్యా మీరే మా జీవితంలో ఒక నక్షత్రం వెలిగింపబడండి. ଆମଙ୍କର ଅନ୍ଧକାର ଦୂର କର। మా అంధకారము దూరం చేశారు. ସେହିପରି ଅନେକ ଆଜି ଅନ୍ଧକାରରେ ଅଛନ୍ତି అదే విధముగా అనేక మంది ఎప్పటి వరకు అంధకారంలో ఉన్నారు ప్రభు. ସେମାନଙ୍କ ଅନ୍ଧକାରରୁ ଆଲୋକକୁ ଆଣିବା ପାଇଁ వారికి అంధకారం నుండి వెలుగుని తీసుకురావడానికి ପ୍ରଭୁ ତୁମର ଆଲୋକର ତାରା ଭାବରେ ଆମକୁ ଦେବ। నీ వెలుగు సంబంధమైన నక్షత్రములు మమ్మల్ని ఓడుకోండి. ଏ ସେବା କାର୍ଯ୍ୟରେ ପ୍ରତ୍ୟେକଙ୍କୁ ତୁମେ ଛୁଇଁ ଦିଅ। ప్రభా ఈ సేవల ఈ కూడికలో అనేక మందికి మీరు తాకండి. ଯଦି କାହାରି ଜୀବନରେ କୌଣସି ଅନ୍ଧକାର ଅଛି, ఎవరి జీవితంలో అయితే ఏ అంధకారమైన సంబంధం